เห็นต้นบ่อัน หัวต่ำคืออีกบ่มื้อนี้ บ่ขึ้นซ้ำ บ่ ตั้งแต่สิน หัวต่ำคือ ฝึกหัดเล่นเด้อ แต่แม่สิน้อยมันมาอยู่บ่ มาอีหน้ายาก บังกูแท้ เออ มาอยู่ เด็กหัว อันมึงตั้งหน้าใหม่บ่ได้ มึงเป็นหยังเฮ็ดจังซี่ โอ้ย อีห่านี่ ยิ้มจักหน่อยแหน่ จังคือคน นี่เพิ่งๆ อยู่ ฝึกหัดเล่นไปเด้อ ล้วนแล้วแต่เป็นการดึงเอาอาการปีติอันเกิดกำลังฌานเด้นั่น ฌานในวิตก วิจาร ปีตินี่ เฮาสิดึงเอาปีติต่างๆ ออกมาใช้งาน ใช้ประโยชน์ หรือใช้เป็นเครื่องเล่นของเล่นเฮาเอง สั่งสมกำลังจิตเหมือนเดิม นั่นแหละ พวกอันเฮ็ดกระดาษออกจากผ้า ตลอดทั้งเฮ็ดสิ่งของต่างๆ ออกได้แล้ว เฮ็ดเล่นเรื่อยไป เรื่อยไป นั่นแหละ ล้วนแต่เป็นการสั่งสม จนถึงขั้นว่าที่นี่เอาตัวเองออกจากผ้า เอาตัวเองออกเองเด้บัดนี้ คันหมู่อันพระเฮานี่ ก็ใช้ผ้าพับเป็นสามเหลี่ยมนั่นแหละ แบบเดียวกันกับเฮาพับผ้าน้อยนะ เอาตัวเอง แล้วก็ดึงทับมา แล้วก็หมุนตัวเองนะ หมุนตัวเอง แบบเดียวกันแหละกับเฮาอัน ให้มัน ตามธรรมดาแล้วบ่อยากให้ใช้คำบริกรรม แล้วก็บ่อยากให้ใช้ อยากให้ใช้กำลังจิตที่ในขณะใดขณะหนึ่งที่ว่าง รอยต่อระหว่างความว่างที่สามารถให้ตัวเองออกจากผ้าได้ คือรอยต่อลมหายใจเข้าปุ๊บกับลมหายใจออกเฉียดกันนิดเดียวส่ำนั้นหนึ่งเด้ แต่ว่าถ้าเกิดว่าบ่เข้าใจก็ใส่คำบริกรรมเอา เพื่อบ่ให้มันฟุ้งซ่าน บ่ให้มันคิดในทางที่ให้ออก ให้ออก ให้ออกนั่นนะ ส่วนมากจุดหมายเฮาว่าสิเฮ็ดออกเนี่ย ออกนะแม่ ออกนะแม่ ซี้นะ ย้านแต่บ่ออกจั่งซี้นะ นั่นแหละ เป็นจั่งซั้น มันก็เลยต้องใส่คำบริกรรมเป็นกุศโลบายเอา ใส่คำบริกรรมใดก็ได้ นะโมพุทธฤทธิ์ หรือนะโมพุทธัสสะ มื้อนี้ได้ทั้งนั้น ได้บ่ล่ะ นะโมพุทธฤทธิ์ หรือนะโมพุทธัสสะ แต่ว่าความวิตกไว้ ความคิดเอาไว้ว่า คือต้องการตัวเองออกจากผ้า เอาตัวเองออกเองเด้นี่ บ่แม่นเอาอย่างอื่น อันอย่างอื่นมันเข้าใจแล้วล่ะนะ เดี๋ยวก็ลองช่วงเฮ็ดไป เฮ็ดไปเรื่อยๆ ถ้าเกิดว่าตัวเองออกได้แล้วนี่ บางทีช่วงใดช่วงหนึ่งที่เฮาเผลอๆ นี่ มันสิทะลุออกห้อง นอกห้องได้ ถ้าเอาตัวเองออกนอกห้องได้ ก็สามารถทะลุเข้าตามกำแพงหิน หรือต้นไม้ได้ นี่ก็เป็นอันว่าสำเร็จในวิชานี้ ในวิธีนี้ ในเครื่องเล่นนี้ เฮาบ่ได้ถือว่ามันเป็นเครื่องศักดิ์สิทธิ์หรือขลังหรือเขิงอิหยัง มันถือว่ามันเป็นแค่ของเล่นนะ นั่นแหละ ให้ถือว่าเป็นแค่ของเล่น ตัวนี้ได้แล้ว บาดนี้ แล้วสิมีอีกส่วนหนึ่งในการทำตัวเองออกจากผ้าได้ เอาตัวเองออกจากผ้าได้นี่ เฮานึกไว้ ณ สถานที่แห่งใดแห่งหนึ่ง เฮาสามารถไป แต่ช่วงต้องวิตกไว้ก่อน คำว่าวิตกคือคิดไว้ คิดไว้ก่อน คือว่าเฮาสิไปหาผู้ใดผู้หนึ่ง เฮาสิไปถ้ำนั่น บ้านหลังนั่น หาผู้นั้น จั่งซี้นะ เฮาก็คิดถึงหน้าผู้นั้นไว้ แล้วก็บ่จำเป็นต้องอยู่ในผ้าก็ได้เด้ อันนี้ มันหมายถึงว่าเข้าถึงตรงนี้ได้แล้ว รู้จักบ่นี่ หมายถึงว่าเอาตัวเองก็ทะลุผ้าออกมาได้เองแล้ว ทะลุกำแพงได้ ทะลุฝาห้องตัวเองได้แล้วนะ ที่นี่แค่หลับตา หลับตาแล้วก็ คิดไว้ซะก่อนเด้นี่ จักว่า แล้วก็ทรงฌานไปธรรมดา ธรรมดา มันสิมีดอกช่วงขณะหนึ่ง มันสิไปปรากฏตัวอยู่ต่อหน้าเพิ่นปึ๊บนะ แต่ว่าทั้งหลายเหล่านี้ต้องเป็นจิตว่างจริงๆ เด้ ตอนที่เฮ็ดอยู่นั่นต้องว่าง แต่ว่าก่อนหน้าเฮ็ดให้วิตกไว้ ให้คิดไว้ คำว่าวิตกไว้ ให้คิดไว้ มันก็ไปปึ๊บนะ ต้องวางจิตเป็นอุเบกขาจริงๆ เด้ จั่งไปได้ เข้าใจบ่ล่ะ พวกนี้ นั่นแหละ แต่สิเทียบอย่างหนึ่ง ถ้าเกิดคืออันเทวทัต ตอนนั้นเพิ่นสามารถแสดงฤทธิ์เดชได้แม่นบ่ล่ะ เพิ่นก็วางจิตอุเบกขา บ่ได้เพื่อสิ่งใดเด้ แต่ว่าเพิ่นก็ทะลุเข้าไปในห้องของอชาตศัตรู และแสดงฤทธิ์ต่างๆ สารพัดสะก่อน แล้วก็เห็นว่าอชาตศัตรูเกิดความเลื่อมใสศรัทธา หรือยอมตนแล้ว เพิ่นจั่งเว้าเรื่องกิเลสเพิ่น เข้าใจบ่ล่ะ แล้วก็เสื่อม จักว่าเสื่อม บัดสิเมือบ่ได้ เพราะว่าบัดสิเหาะออกไปจาก ไปแบบเก่าไปบ่ได้ เพราะว่ามันมีความอยากแล้ว เข้าใจบ่นี่ มันมีความอยากแล้ว คืออยากเหาะไปคือเก่า แล้วก็มีความโลภ หรืออันบอกบ่ดีไว้แล้วกับพระพุทธเจ้านั่นแหละ นั่นแหละ เลยได้ย่างไป ลักษณะนั้น เลยได้ย่างเมือ เว้าง่ายๆ บ้านเฮา นี่เป็นแค่เครื่องเล่น นี่คือจั่งสิเรียนว่าสำเร็จในตัวธรรมอันนี้ หมายถึงนี่แหละ เครื่องเล่นของเฮาตัวนี้ เรียกว่าล่ะ สำหรับการทำกระดาษออกจากผ้า สำเร็จสูงสุดคือสามารถเอาตัวเองออกไปปรากฏอยู่หั่นอยู่นี่ได้ ทั้งไปทั้งมา ถ้าไปหาผู้สาวมันบ่อยากมาได้แล้ว เนาะ ตาสิน ข้อยก็สิทื่นแม่งซะก่อนเด้ ไปส่งกู นั่นแหละ เฮาสิไปปรากฏกาย ณ จุดใดจุดหนึ่งได้ทั้งเบิด บ่ว่าแต่ในโลกมนุษย์ เข้าใจบ่ล่ะ แต่ว่าในขณะนั้นเฮาต้องวางเป็นสังขารุเปกขาญาณได้จริงๆ วางจิตเป็นกลางให้มันได้เด้ พวกนี้ กลับมาบ่ได้เด้ ถ้าอันมันคาอยู่หั่น ก็บ่เห็นว่าก็มาได้ทุกครั้งอยู่ แต่เฮ็ดบ่เป็นบ่เว้า บอกให้นะ เอาสิ่งที่ตัวเองเป็นมาทดสอบมาแล้ว มาบอกให้ทุกคนสามารถปฏิบัติตามได้นะ ถ้าเฮาแก้บ่ได้ เฮาก็บ่บอกดอก นั่นว่าล่ะ แต่ว่าทั้งเบิดทั้งมวลนี่เป็นแค่ของเล่น บ่ได้ให้จริงให้จังหยัง ให้เฮ็ดเล่นๆ ไป บ่ได้วิเศษวิโสพร้อม ถ้าผู้ใดจับจุดว่าละกิเลสได้ มันสิมีช่วงละ เข้าใจบ่ล่ะ แต่ว่าเฮาเฮ็ดนี่ เฮาเฮ็ดเล่น เฮาเฮ็ดเล่น หรือเฮ็ดทรมาน บังคับ ทรมานจิตใจคนที่มีมานะทิฏฐิ หรือคนที่เฮาต้องการที่สิให้เขาเข้าสู่ธรรมะนะ เฮ็ดอยู่ มันบ่แม่นเฮ็ดเพื่ออย่างอื่น อันเป็นความเชื่อ ความทำเพื่อลบล้างลัทธิอื่น หรือทำเพื่อทำลายบุคคลใดบุคคลหนึ่งก็บ่แม่น แต่ว่าเพื่อลาภสักการะก็บ่มีนะ เฮาต้องเฮ็ดแบบว่างๆ จริงๆ นี่สำหรับสูงสุดของการทำกระดาษออกจากผ้า สามารถเอาตัวเองไปหม่องหั้นหม่องนี้ก็ได้นะ นั่นแหละ นี่ก็เป็นอีกอันหนึ่ง พอเข้าใจจุดหมายในเรื่องเล่นๆ ได้แล้วเนาะ ไผก็ดี ฟังเอาเด้อ ฟังแล้วก็จับไปทดสอบทดลองตัวของเอง นี่คือจุดหมายการทำกระดาษออกจากผ้า นี่คือสูงสุดมัน สามารถเอาตัวเองไปหม่องหั้นหม่องนี้ได้ทั้งนั้น นี่ต่างหาก เพราะว่าบ่มีอิหยังสิไวเท่ากับจิต จักบ่ล่ะ กายก็ต้องเห็นมันเป็นของว่างอยู่แล้ว จิต แค่วิตกไว้นิดนึงมันก็ปุ๊บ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 ไปโลดดอก เนี่ย เฮ็ดทดสอบทดลองเบิ่งแล้วก็ถิ่ม อัน เฮาบ่ได้เฮ็ดเพื่อแนวอื่น อันนี้ก็เป็นวิธีหนึ่ง ล้วนแล้วแต่เป็นการสร้างกำลังบารมี สร้างกำลังใจ สร้างพลังจิต การละกิเลส การประหารกิเลส ก็มีอยู่ในช่องว่างของมัน จักบ่นี่ อยู่ในช่องว่างระหว่างลมหายใจ หายใจเข้ากับหายใจออกน้อยๆ แต่ผู้ใดจับจุดได้ก็ได้นั่นแหละ สามารถละกิเลสได้เลยเหมือนกัน เพราะกำลังฌานทุก 1 2 3 4 5 6 7 8 ล้วนแล้วแต่เป็นแค่กุศโลบายในการประหารกิเลส ฆ่ากิเลสละ ประหารก็เลย เป็นเรื่องละตัณหา ละอุปาทานทั้งเบิดเด้ บ่ให้หลง พอบอกได้เลยว่ามันบ่แม่นของวิเศษ แล้วก็มันก็บ่สามารถที่สิไปดับทุกข์ให้ผู้ใดได้ดอกนะ บ่อาจสามารถที่สิอิหยังกับไผได้ เพราะสัตว์โลกเป็นไปตามกรรม แต่ที่เฮาเฮ็ดนี่ เฮาก็พิสูจน์ในหลายๆ อย่างนั่นแหละ เฮ็ดพิสูจน์จั่งซั้นได้ทั้งนั้น นี่คือวิธีที่สูงสุดของคำว่ากระดาษออกจากผ้า คือทำสามารถตัวเองออกไปอยู่จุดนั้นจุดนี้ได้เลย หลายคนก็ทดสอบทดลองเล่นไปนั่นแหละ ล้วนแล้วแต่เป็นการทรงฌานเด้อ ทรงฌานเจริญฌาน เป็นการข่มกิเลสไว้เบิดนั่นแหละ อยากว่าล่ะ เป็นการข่มความคิดเจ้าของออกไป ในการไปอยากได้อยากดีอยากมีอยากเป็น ในการไปทำลายเบียดเบียนผู้อื่น บัดนี้ ของเฮามันคลุกฝุ่นหมกมุ่นอยู่เฉพาะการที่ข่มเจ้าของ การที่ทรงฌานเองนั่นน่ะ มันกะละของมันเองโดยอัตโนมัติอยู่แล้วล่ะ แม่นบ่ล่ะ เพราะว่าใจของเฮาบ่ได้ไปคิดซังผู้นั้นเกลียดผู้นี้นะ บ่ได้ไปฮักไปซังผู้ใด บ่จะไปปล้นไปจี้ไปฆ่าไปตีขี้เหล้าเมายากับไผดอก นั่นแหละ มันก็เลยเป็นการละไปในตัวของมันอยู่แล้ว ข่มก็ได้ เป็นการข่มไว้นะ ส่วนการละคือการเห็นตามความเป็นจริงนะ เมื่อเห็นตามความเป็นจริงแล้วก็หาเครื่องอยู่เท่านั้นแหละ เห็นตามความเป็นจริง ยอมรับ เกิดความเบื่อหน่ายคลายออกจากความปรารถนา นี่เป็นทางปัญญา ตอนนี้เฮาสร้างระหว่างสมถภาวนากับวิปัสสนาภาวนาต้องตีคู่กันนะ ตีคู่กัน เวลาคิดถึงความจริงของโลก ความคิด คิดถึงทุกข์อริยสัจ ทุกข์ว่าเกิดเป็นทุกข์ แก่เป็นทุกข์ หิวร้อนหนาวเป็นทุกข์ มันก็คิด แม่นบ่ล่ะ แต่ในการคิดนี่ล้วนแล้วแต่เป็นองค์ฌานที่หุ้มไว้ อยู่ในองค์ฌานหรือปฐมฌานนั่นเอง วิตกหมายถึงว่าเฮาสิคิดเรื่องอริยสัจสี่ เข้าใจบ่นี่ ทุกข์แบบใดน้อกูนี่เนี่ย แล้วทุกคนที่ทรงฌานโดยการจับจุดอารมณ์ได้แล้ว เวลาเฮาคิดเรื่องอริยสัจสี่ได้กับตัวเองนี่ อาการนิ่มนวลอยู่หัว หรืออยู่หน้าผากก็ได้ แล้วก็คิดไป เกิดมานี่มี เกิดมาน่ะ ตั้งจำความได้ก็หิว ร้อน หนาว หาอยู่หากิน เจ็บไข้ได้ป่วยแบบนั้นแบบนี้ เห็นไป เดี๋ยวก็ร้อน เดี๋ยวก็หนาว เดี๋ยวก็ย้านฟ้าฮ้อง เดี๋ยวย้านฟ้าผ่า ย้านน้ำท่วม ย้านสงคราม ย้านงูกัด ย้านผี ย้านสาง ย้านหยังไปเรื่อยๆ เรื่อยๆ ไล่ไปจนสุดท้ายแล้ว แม่นเฮาสิย้านหรือบ่ย้าน กลัวหรือไม่กลัวก็ช่าง สุดท้ายแล้วพวกเฮาก็เดินทางเข้าสู่ความตายด้วยกันทั้งนั้น นี่คือการฮู้ทุกข์ในกาย จักบ่นี่ ฮู้ทุกข์ในกายเด้นี่ กายนี่บ่เป็นของเฮาแน่นอน บ่อาจสามารถสิบังคับมันได้ เวลามันร้อนมันก็ร้อน เวลามันหนาวมันก็หนาว หิวมันก็หิว ปวดท้อง ปวดหัว ปวดแข้ว ตลอดทั้งถูกของมีคมบาด เจ็บไข้ได้ป่วย มันจักป่วย มันก็ป่วยไปตามประสาของมัน นี่คือเฮา สรุปแล้วคือเฮาบ่ยึดมัน คือยอมรับมัน สุดท้ายแล้วบ่มีผู้ใดอยากตาย แต่ว่าก็ต้องตาย นั่น ยอมรับ ปึ๊บ สาเหตุแห่งความทุกข์ทั้งหลาย บัดนี้เฮาก็ นี่คือทุกขังอริยสัจจังโดยตัวเอง เข้าใจบ่นี่ เอาเรื่องของตัวเองได้มาคิดนี่ นี่เรียกว่าเดินวิปัสสนาปัญญา คือพิจารณานั่นแหละ พิจารณาให้มันรู้แจ้งทางความเห็น ลงแล้วก็เป็นอนิจจัง ทุกขัง อนัตตา เนี่ย ในร่างกายนี่เป็นอนิจจัง หาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้ ล้วนแล้วแต่เป็นทุกข์ด้วยกันทั้งนั้น ทุกข์ภายนอกคือทุกข์กาย ก็เจ็บปวดร้อนหนาวล่ะทุกข์ บ่มี แต่ว่าก็ต้องรับสภาพทนได้ สิ่งเหล่านี้มันบ่สะเทือนใจได้ดอก ถ้าใจมันบ่ยึด จักบ่ล่ะ นั่น สาเหตุแห่งทุกข์ทั้งหลายก็คือความอยากได้ดังใจเนาะ ที่เฮาเวียนว่ายตายเกิด อยากได้ อยากดี อยากมี อยากเป็น สารพัดก็คิดไป ตั้งแต่มา อยากรวย นั่น เกิดมานี่ อยากรวย อยากมีนั่นเด้ อยากมีนี่เด้ อยากเสกสรรดลบันดาลอันนั้นอันนี้ได้เด้ นี่ตัณหา เห็นบ่ล่ะ พวกเฮาเป็นเด็กน้อย เฮาก็คิดเอาแต่เด็กน้อยมันก็ได้ตั๊ว แต่กี้เฮาอยากเป็นซูเปอร์แมนมั่งเนาะ อยากเป็นอันนั้น อยากเป็นอันนี้ ก็ว่าไป อยากเป็นครู อยากเป็นทหาร อยากเป็นตำรวจ นี่ โอ้ มีแต่ความอยาก นี่สาเหตุมัน แต่ว่าก็อยากรวย นี่ อยากร่ำ อยากรวย อยากมีบ้าน อยากให้พ่อแม่สุขสบายเด้ บ่อยากให้ผู้ใดมาลำบากเด้ เนี่ย ต่อมาก็อยากได้ผัวแบบนี้ อยากได้เมียแบบนี้เด้ บัดนี้มันไหลไปเรื่อย เข้าใจบ่ล่ะ มีแต่ความอยาก เมื่อได้ผัวได้เมียแล้วก็อยากได้ผัวดีๆ แบบนี้ อยากได้เมียดีๆ แบบนี้ อยากได้ลูกชายแบบนี้ อยากลูกหญิงแบบนี้ อยากให้ลูกได้บวช อยากให้ลูกได้แต่งงาน ได้ค่าดงค่าดอง ทดแทนบุญคุณพ่อแม่นี่ ล้วนแล้วแต่เป็นความอยาก เห็นบ่นี่ อยาก มีแต่อยากได้ อยากดี อยากมี อยากเป็นแบบนั้นแบบนี้นะ แต่ว่าสุดท้ายแล้วมันก็ต้องมาลงว่ามันอยากเพียงใดก็ช่าง เมื่อบ่ได้สมใจปรารถนา โอ้ แปลว่ามันเป็นทุกข์เพราะว่าเฮาบ่ได้ดังที่ตัวเองปรารถนานะ ตราบใดถ้ามันยังมีความอยากอยู่แบบนี้นี่ เฮาก็ต้องเวียนว่ายตายเกิด ตัณหาคือความอยากของตัวเอง อุปาทานคือความยึด ยึดก็คืออารมณ์พอใจและบ่พอใจนี่เอง นี่ก็ไหลเข้ามา ไหลเข้ามา ในการใคร่ครวญพิจารณาอันนี้ ถ้าผู้ใคร่ครวญโดยปฐมฌาน ก็ให้มีอาการปีติขึ้นมานำ เข้าใจบ่นี่ วิตกคือการคิดใคร่ครวญและพิจารณา วิจารก็สืบต่อเนื่องไป อย่าออกนอกทาง ปีติก็เกิด นี่เป็นปฐมฌานแค่นั้นเอง บ่ต้องไปสองสามสี่อิหยังก็ได้หรอก แต่ว่าไม่มีก็คือมีหั่นแหละ พูดถึงว่าคนที่เขาเจ้าบรรลุก็เพียงแค่นี้ก็ได้แล้วหั่นนะ บางคนอาจจะเข้าใจว่าต้องได้สมาบัติ 8 ต้องเข้าฌาน 4 อิหยังหั่นนะ แต่จริงมันบ่แม่นเข้าหรอก มันก็ส่งไปของมันนั่นแหละนะ ทีนี้ก็พิจารณาไปเรื่อย พิจารณาไปเรื่อยแหละ เมื่อกำลังฌานมันมีแล้ว กำลังวิปัสสนามันก็ออกมาเดินของมันเอง ปัญญา การพิจารณากับไอ้คนสลับไปสลับมาอยู่นี่ แล้วก็การเห็นในปัจจุบันหมู่นี่ เฮาเห็นโดยบ่คิดเป็นแบบใด เนี่ย ก็ทรงฌานนั่นแหละ มันก็สิค่อยเข้าใจของมันเอง รู้จักต้นเหตุของปัญหามันแล้วก็หาเครื่องอยู่ตั๊ว ตราบใดที่ยังมีความอยาก ตราบใดที่ยังมีเหตุ เหตุปัจจโย เหตุและปัจจัยทั้งหลายหาสัตว์เวียนว่ายตายเกิดคือตัณหาและอุปาทานนี่เอง คือความเข้าไปยึดในบุคคลสัตว์สิ่งของ อยากให้เป็นของตน และก็แม่นก็เข้ามายึดในตน บ่อยากตายอีก อยากหนุ่ม นี่ก็ฮู้เห็นสาเหตุของมันแล้ว แต่ก็ต้องยอมรับมัน เมื่อมันยอมรับมันแล้ว ถ้ายอมรับมันแล้วต้องหาเครื่องอยู่ให้เป็น เข้าใจว่าล่ะ หาเครื่องอยู่ อยู่กับการทรงฌานนี่เอง คนที่บ่มีอาการนิ่มนวลเกิดขึ้นกลางคิ้วหน้าผากหรือหัว ก็อยู่กับลมนั่นเอง มันทั้งรู้ดอกว่าตัวเองนั่นหายใจ ทีแรกก็อาศัยการเพ่งอยู่ซะก่อน ก็จดจ่อเป็นจุดนั่นบ่ล่ะ จดจ่อเป็นจุด หรือเพ่งอยู่นั่นแหละ จดจ่อเป็นจุดก็ดี ต่อมามันนั่งสิคลายเอาเองดอกว่า เอ้า นั่งอยู่ซื่อขนาดบ่ได้สังเกตลมหายใจ ก็ยังฮู้ว่าตัวเองมีลมหายใจนะ ฝึกเอาซะก่อน หรือเอิ้นว่าหาเครื่องอยู่ ทรงฌาน เจริญฌานด้วยลมหายใจ เฮ็ดไปเรื่อย บัดนี้การใช้ชีวิตก็มรรคมีองค์ 8 เด้อซั่น ผู้ใดลงใจในเรื่องของการพิจารณาถึงอริยสัจสี่แล้ว เข้าใจบ่ ผู้ใดลงใจในทุกข์สมุทัยนิโรธ รู้จักแล้ว เฮาต้องหาวิหารธรรมอันเป็นเครื่องอยู่ นี่นิโรธแล้วเด้ เป็นเจโตวิมุตติเด้ ความคิดมันบ่ไป เข้าใจบ่นี่ ความคิดมันบ่ไปปรุงแต่งแสวงหาในความอยากได้อยากดีอยากมีเป็น ถ้าว่าเรื่องปัญญาก็คือมันรู้แจ้งแทงตลอด ทั้งเบิดในความเห็น สรุปความเห็นได้แล้วว่าเกิดต้องตาย ว่าอยากก็ต้องเกิด ว่าบ่อยากก็ต้องดับ ก็เลยต้องหาเครื่องอยู่ในการทรงฌานเจริญฌานนี่เอง เข้าใจบ่ล่ะ นั่นแหละ เฮ็ดไป ใช้ชีวิตก็โดย ถ้าเฮาเห็นตามความเป็นจริงได้แล้ว เรียกว่าสัมมาทิฏฐิ ความเห็นเด้ อันนี้ เห็นตามความเป็นจริง สรุปตามความเป็นจริงได้เบิดทุกอย่าง ว่าสิ่งใดเกิดสิ่งนั้นดับ นี่ก็แม่น ทุกขังอนิจจังอนัตตานั่นแหละ นี่ก็เห็นตามความเป็นจริงเช่นนี้ สัตว์โลกเป็นไปตามกรรมก็เห็นตามความเป็นจริงเช่นนี้ กรรมอันใดที่เกิดขึ้นด้วยจิตเจตนา อ๋อ นี่คือเหตุแห่งกรรม ก็รู้เช่นนี้ เรียกว่าเห็นตามความเป็นจริง แล้วก็บ่ไปถือเอาเครื่องรางของขลังฤกษ์งามยามดี ตลอดทั้งสิ่งศักดิ์สิทธิ์ต่างๆ บ่มีความคิดเข้าไปเกี่ยวข้องแม้แต่นิดหนึ่ง เข้าใจบ่ล่ะ ถึงสิมีคนชักจูงชักชวนไปก็ซ่าง ตัวทางในนี่มันสิรู้ของมันเอง จักบ่ล่ะ เพราะว่าเฮาเห็นตามความเป็นจริงได้แล้ว มันรู้ของมัน ว่าบ่มีสิ่งใดดลบันดาลหยังได้ดอกนั่นนะ บ่มีผู้ใดวิเศษเสกสรรดลบันดาล บ่ได้เป็นไปตามฤกษ์งามยามดี บ่ได้เป็นไปตามพิธีถวายของ ต้องเป็นไปตามเหตุที่พวกเฮาเฮ็ดนี่เอง สัมมาทิฏฐิ แล้วก็สัมมาสังกัปโป ความดำริชอบ หมายถึงความคิดที่เกิดขึ้นในขณะปัจจุบัน ตาเห็นปุ๊บนี่ก็ส่วนมากก็คิดไปในทางที่มันถูกต้องตามความเป็นจริง ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง ก็คิดไปในทางทุกอย่าง ก็งามก็เกิดมาตายนั่นแหละ โลด มันสิรู้ในตัวเองนั่นแหละ ก็แค่นั้นแหละ อิหยังก็แค่นั้นแหละ แค่นั้นแหละ ไปเรื่อยเลย รูป รส กลิ่น เสียง ล้วนแล้วแต่เกิด ที่ตาเฮาเห็นเป็นรูป รสโดยลิ้น กลิ่น จมูก เสียง นั่นนี่ก็ว่าไป สุดท้ายก็หาความจีรังยั่งยืนบ่ได้ดอกเนาะ นี่ที่ตาเฮาเห็นกันอยู่เดี๋ยวนี้แหละ สัมมาวาจาก็เว้าแต่ความจริง สัมมาทิฏฐิ สัมมากัมมันโต สัมมาวาจา กัมมันโตคือกระทำสิ่งใดก็แล้วแต่ ล้วนแล้วแต่กระทำตามความจริงอีก บ่ว่าทางใน บ่ว่าทางนอก โดยกายวาจาใจ สัมมาอาชีโวก็ประกอบอาชีพที่เป็นอาชีพที่ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เป็นอาชีพที่บ่ขัดบ่ขวางในทางนิพพานนั่นเอง มิจฉาวานิชา เลิกถิ่มเบิด ไม่ขายเหล้า เนี่ย แล้วตลอดทั้งเครื่องดองของมึนเมา สิ่งเสพติดทั้งหลาย อันทำให้เกิดเสียสติ แม้ตนเองหรือผู้อื่นเสียสติ เข้าใจบ่นี่ ไม่ขายยาพิษ ยาพิษนี่บ่แม่นว่าแต่สิไปเบื่อคนเด้ เอาไปฆ่าสัตว์ก็ได้ คือพวกฆ่าแมลงตามผักตามต้นไม้ แม่นบ่ล่ะ ไม่ค้าอาวุธทุกชนิด อาวุธตลอดทั้งเครื่องจับสัตว์และดักสัตว์นี่ไม่ค้า เห็นบ่นี่ ไม่ค้าเนื้อ หมายถึงสัตว์ต่างๆ ไม่ค้าเนื้อ เนื้องัวเนื้อควาย หรือเอางัวเอาควายมาขายนั่นนะ หมูเห็ดเป็ดไก่หมู่นี่นะ นี่เรียกว่าไม่ค้าเนื้อ สัตว์มีชีวิตนี่ จักว่านี่ เพราะว่าเฮาสิบ่ไปสั่งให้เขาตาย เพราะว่าเฮาเป็นผู้สั่ง จักว่านี่ แต่ถ้าถึงแม้จะกินเนื้ออยู่ หรือทำอาหารที่เกี่ยวกับเนื้ออยู่ เฮาสิบ่ได้ไปจำเพาะเจาะจงว่า เอาสันให้แน่ เอาสันให้แน่เด้อ จัก 50 โล เอาเนื้อให้จัก 200 โลแน่เด้อ เป็นเขียง เป็นเขียงนั่นน่ะ แต่ว่านี่เฮาไปซื้อเอาเลย หมายถึง คือเฮาบ่ได้เป็นผู้ไปสั่งในโรงฆ่า เข้าใจบ่นี่ นั่นแหละ แล้วก็ไม่ค้ามนุษย์ เข้าใจบ่นี่ คำว่าค้ามนุษย์นี่ ว้าย จับคนไปขายก็เอิ้นว่าค้ามนุษย์ หรือเอาเครื่องในไปขายก็ค้ามนุษย์ หรือหลอกลวงเอาค่าแรงของเขา เอาเขาไปขายแรงก็เรียกว่าค้ามนุษย์ เข้าใจบ่นี่ นั่นแหละ มิจฉาวานิชานี่คือไม่มีเลย จั่งซั้น นั่นแหละ มันเป็นสัมมาอาชีโวล่ะเกิดขึ้นแล้วบัดนี้ บริสุทธิ์เด้ พวกนี้ แม่นบ่ล่ะ สัมมาวายาโมก็มีความเพียรชอบประกอบด้วยธรรมตามความเป็นจริง นะ เฮ็ดอิหยังก็ซ่าง เฮ็ดตามความจริง บ่ได้เฮ็ดตามความหลอกลวง พยายามตามความจริง สัมมาสติมันก็ระลึกตรวจสอบตัวเองได้ คำว่าสตินี่ ระลึกตรวจสอบ หนึ่ง สอง สาม สี่ ห้า หก จนถึงที่โตที่เจ็ด อันนี้ควร อันนี้ไม่ควรเด้ สัมมาสติ จักบ่ล่ะ บ่แม่นแต่สิสติอยู่เฉพาะกับลมหายใจ บ่แม่นว่าแต่สติอยู่กับ หรือทำความรู้สึกอยู่ในกายอย่างเดียว คำว่าสติตัวนี้เป็นตัวกว้างขวางอยู่ เป็นการระลึกตรวจสอบ หรือเรียกว่าญาณใช้ญาณทัศนะในการระลึกว่าอันใดควร อันใดบ่ควร จักบ่ล่ะ มันก็เป็นสัมมาสมาธิ เมื่อมันจะจิตตั้งมั่น บ่หวั่นไหวกับสิ่งที่เข้ามากระทบเอง สัมมาสมาธิ จิตตัวนี้เลยบ่หวั่นไหว มีแต่รู้ไป ผู้นี้เว้าจั่งซี้ก็รู้ ผู้นี้เว้าจั่งซี้ ผิดหรือถูกก็รู้ในหั่น แต่ว่าบ่ไปตัดสินผิดถูกกับไผเด้ เพราะว่าบ่มีความเข้าไปยึดมั่นถือมั่น ผิดมันก็รู้ ถูกมันก็รู้ แต่ว่าบ่เข้าไปยืนยันตัดสินกับไผ สัมมาสติ เขาโกหกนินทาก็รู้ เขายกย่องสรรเสริญก็รู้ ได้อันนี้มา ถ้าบ่ยึดแล้วก็บ่มีแนวเสียก็แล้วกันนา เรียกว่าได้ลาภบ่เสื่อมลาภดอก เพราะว่ามันบ่ได้คิดว่าได้ จักบ่ ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ นั่นคือภาษาที่เขาจะออกมาสื่อสาร แต่ว่าคนที่เป็นแบบนั้นจริงๆ น่ะ มันก็รู้อยู่ซื่อๆ เด้ เฮ็ดไปนั่นแหละ นั่นหมายถึงว่าฝึกไป ฝึกไป ที่เป็นหยังคือมาแนะนำของเล่นต่างๆ นานาสารพัด ก็เอามันมาใช้ประโยชน์นั่นเอง อีกอย่างหนึ่งคนที่สิอธิบายอิหยังแบบนี้ มันหายากเด้ หายากมากๆ เด้ บ่แม่นธรรมดาเด้ แล้วก็ดึงเอาอาการปีติต่างๆ อันเกิดจากกำลังของฌาน จากบัดเด้อ เรื่องเช่นว่า เอาอาการปีติ อันเกิดจากการพรรณนาปีตินี่ ทำให้กายโยกกายสั่นนี่ มันโยกหน้าโยกหลังโยกซ้ายโยกขวา แล้วเฮาสามารถดึงเอาอาการปีตินั่น วางจิตแบบใด ใช้คำบริกรรมแบบใด ถ้าเฮ็ดบ่เป็น ก็ยังมีวิธีกุศโลบายให้ว่าให้พวกเจ้าใช้คำบริกรรม เป็นตัวนำว่านามะพะทะเด้อ นะ เฮาทรงฌานโดยจับจุดอุณาโลมเป็นแล้ว แต่ว่าบัดนี้เฮ็ดจั่งใดมันสิสั่นได้ เห็นบ่ ที่จริงนั่นน่ะ ตัววิตกไว้ คิดไว้นั่น คืออยากให้มันแขนสั่น ตัวนี้คือมาปรับธาตุ ธาตุอันใดมันพิการ อยากว่ามันบ่สมดุลกัน คือความเป็นโรคนั่นเอง จึงให้มาปรับธาตุ มันสิสั่นของมัน บัดนี้บ่ต้องไปสนใจคำที่เขาเว้าว่า ปุพพะ หรืออันผีทรงเจ้าเข้าทรง บ่ต้องไปสนใจ เพราะว่าหยัง เฮาสิเบิ่งกำลัง เฮาสิเบิ่งของเฮาเอง คือเฮาทำความรู้สึกอยู่ในกายเฮา เฮาบ่ให้มันออกข้างนอก ตะกี้เขา แต่เฮาเป็นเณรน้อย เฮาไปเห็นน่ะ ไปเอาหวยเอาเลข เห็นบ่ล่ะ ไปเบิ่งผู้สาว ไปเบิ่งนั่นเบิ่งนี่ซื่อๆ เด้ เพราะว่าหยัง คนบ่เข้าใจอริยสัจสี่ตะกี้ นั่นแหละ เฮาเฮ็ดเป็นมาแต่พุ้นแล้วล่ะ แต่ว่าเฮาบ่ไปแบบนั้น บัดนี้เฮาก็มาพลิกไปทางมันดีตั๊ว พลิกไปในทางที่สูง พลิกไปในทางให้มันเกิดประโยชน์โดยตนเอง และผู้อื่นพร้อมนะ เขาสิฝึกแบบนั้น ส่วนมากสิไปแต่ทางต่ำดอก ไปทางสูงก็ได้เด้ ที่จริงนั่น ยกจิตไปสู่ที่สูง ไปทางใหม่ ไปเบิ่งอันนั้นอันนี้ก็ได้เด้ล่ะ แต่ว่าเฮาบ่จักให้ไปแนวนั้น เฮาให้อยู่ในตัวเอง เอาอาการปีติตัวนี้ ผรณาปีติ เรื่องจะโยกหน้าโยกหลังเนี่ย เป็นดุจดังว่านั่งอยู่ในอ่างน้ำที่มันโยกนี่ บัดนี้เฮาเอามาสั่นในการผ่อนคลายร่างกาย ให้ร่างกายสงบระงับ หรือปรับธาตุ ธาตุดินน้ำไฟลมในร่างกายเฮาบ่สมบูรณ์ เอิ้นว่าป่วย เฮ็ดไป อันตัวนี้ก็เลยเอามาตัวนี้มาเป็นเครื่องรักษา เลยว่าสมาธิรักษาโรคมั่งอะนะ เพื่อจะให้เกิดความเข้าใจง่ายๆ นำ ก็สิเว้าไปโดยศัพท์ โดยอันนั้นมันบ่เข้าใจ ก็มีแนวกระตุ้นดึงดูดมานำแหละ แท้ที่จริงแล้วคือมาสร้างกำลังฌาน กำลังบารมี เพื่อให้รู้อริยสัจสี่เด้ เอาแนวมื้อนี้ คือเขาเจ้าว่านี่ คาถาเงินล้านนี่แหละเนาะ สวดไปสวดมา มันก็กลายเป็นสมาธิของมันเอง สวดไปสวดมาก็เป็นฌานมันเองเนาะ มันก็ได้นำ เพราะว่า แต่ว่าบ่ได้เงินล้านดอก หมายถึงว่าสิ่งที่ได้กว่านั้น มันลึกล้ำกว่านั้น เกินเงินล้าน ได้จิตตั้งมั่น ได้สมาธิ ได้ฟังธรรม ได้รู้เห็นหลายอันหลายอย่างในอริยสัจนะ นี่เฮา แต่ว่าตัวนี้เฮา ทุกอย่างที่ว่าบ่แม่นเว้าโดยจินตนาการ เฮ็ดเป็นพร้อม แล้วสอนให้ทุกคนเป็นพร้อม เข้าใจบ่ล่ะ ให้ทุกคนเป็นพร้อม บ่แม่นเว้าโดยปากเปล่า โดยเอาตำรามาเว้าเด้ ใช้เห็นผลมาแล้ว เป็นมาแล้วทุกๆ คน คือทุกคนที่มาฝึกอยู่นี่ ทรงฌาน เจริญฌานโดยลมหายใจและจับจุดอุณาโลมจังซี่ เน้นให้จนเป็นจนได้ เข้าใจบ่ล่ะ พิสูจน์ด้วยตนเองนะ คนที่เฮ็ดกระดาษออกจากผ้าจังซี่ เฮาก็บ่ได้ไปจับไปแตะไปต้องหยังนำ เฮาแค่บอก แม่นบ่ล่ะ เจ้าของจับเอาเอง เฮ็ดเอาเอง เป็นเอาเอง สิว่าตั๋วก็เจ้าของตั๋วเจ้าของเท่านั้นตั๋ว เจ้าของเป็นผู้จับเอง จับต้องเอง เฮาบ่ไปยุ่งเกี่ยว เฮาแค่นั่งอยู่ห่างๆ บอกซื่อๆ เฮ็ดแบบนี้ แบบนี้ แบบนี้ซื่อๆ เหมือนกัน อันนี้ก็เหมือนกัน ทำแขนสั่นนี่ คือเอาอาการของผรณาปีติ มาใช้ประโยชน์ เพื่อให้เกิดการรักษาโรค เพื่อให้ปรับธาตุ โรคหยังก็ซ่างเถอะ มาเถอะ มาเฮ็ดเอาตั๋ว ส่วนมากมันขี้คร้านเฮ็ดเองเด้คนเนาะ มาฮอดนี่ เพิ่นคือบ่รดน้ำมนต์ให้เฮา เพิ่นคือบ่ดูดวงให้เฮา เพิ่นคือบ่สนใจเฮาติ น่า แม่นบ่ล่ะ กูสิเอาใจไผเป็น แต่กิเลสกู กูยังบ่เอาใจอยู่เนาะ มาก็มาเฮ็ดเอาเองตั๋ว เพิ่นสอนให้เป็นกับหม่อง แม่นบ่ล่ะ เพิ่นสอนให้เป็นกับหม่องเด้ นั่นแหล้ว สำหรับคนที่เคยมาแล้ว มาฮู้แล้วเนี่ย ก็เอาไปพิสูจน์เอาเองตั๋ว สอนให้เป็นกับหม่องเด้ บ่แม่นเว้าเลื่อนๆ ลอยๆ แล้วก็ปล่อยไป เอาฝึกเอาเด้อ ภาวนาเด้อ บ่ว่าจั่งซั้นเด้ เฮาคุมให้มันเฮ็ดเดี๋ยวนั้น เดี๋ยวนั้นโลดเด้ เฮ็ดบ่เฮ็ดก็ซ่างดอกว่า ถ้าคุมแล้วเนาะ ซ่างได้ บ่แม่นกูแหมเนาะ จั่งซั้นแหล้ว แล้วเฮาก็มีผู้ซอยฝึกนำตั๋ว คันเกิน 3 นาทีแน่ก็ อีห่าอีประสาทตัวเด้บาดนี่ พวกผู้หญิงก็เลยก็ไล่ไปฝึกนำผู้อื่นพุ้น เดี๋ยวเขาบอกปั๊บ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 โลด เขาบอกไปนำ เขาก็เป็นไปนำโลดเนาะ นั่นแหละ สำหรับคนที่ป่วย มันสิเป็นมะเร็งหยังก็เป็นมาตั๊ว ก็มาฝึกเอาเองตั๊ว อันนี้มาฟังแล้วนั่งคิดเอา โอ้ บ่แม่นดอก แล้วก็หนีไป แล้วก็ว่าบ่ถืก บ่แม่น บ่เป็นว่าซั่น แต่ของบ่เฮ็ดให้มันเป็น เขาจี้ให้อยู่เนาะ ป่วยมะเร็งก็ซ่าง โรคตายห่าหยังก็ซ่างตั๊ว ก็มาฝึกเอาตั๊ว ก็มาทดสอบทดลองเบิ่งนะ เขาเจ้าจักสองสามมื้อแหน่ แต่ป่วยมาเป็น 10 ปีแล้ว มันยังแล่นหาหมอโรงพยาบาลบ่เซาแหม แค่นี้มันสิตายย้อนบ่ โอ้ย ตายก็ตายโลดเนาะ ตายซะมันจั่งไปใช้กรรมเก่า จั่งขึ้นมาเฮ็ดใหม่ แล่นหาหมอทั่วโลกนี่แล้ว เงินก็เบิดเท่าใดล้านแล้ว มาเฮ็ดจักสองสามมื้อนี่มันสิตายบ่ ให้เฮ็ดเอาเองซ้ำเด้ นั่นแล้ว บางคนมันก็ตายถิ่มซื่อๆ หั่นเนาะ ตายมาหลายแล้วเด้ ผู้บ่ยอมฝึกนี่นะ ของเฮานี่คือบอกให้เฮ็ดเป็นเอาเองเด้ เฮาบ่ได้บอกว่านั่นกับข้าวอยู่ในตู้เด้ เฮาบอกให้ขุดดินเอาเอง ปลูกกินเอาเองโลดเด้ มันจั่งเป็นตั๊ว บ่ได้บอกจั่งซั้นเด้ ต้องเฮ็ดเอาเองเป็นเลย นั่นแหละ มาฝึก มาเฮ็ดไป ประโยชน์มันบ่แม่นแค่ว่ารักษาโรคเด้บาดนี้ มันยิ่งกว่านั้นอีก เฮ็ดให้เกิดสมาธิจิตตั้งมั่น เฮ็ดให้รู้ในความทุกข์ของเจ้าของเองพร้อม เฮ็ดให้รู้ทุกข์ เฮ็ดให้รู้สาเหตุแห่งทุกข์ วิธีดับทุกข์พร้อม หนทางแห่งการดับทุกข์ รู้อริยสัจสี่และปฏิจจสมุปบาท นั่นแหล้ว จุดหมายมันอยู่พุ้น คือการละการประหารกิเลสไปเด้ จุดหมายมัน มันบ่ได้แม่นแค่ว่ามันสิรักษาโรคเด้ ทีนี้เอาไปเป็นเครื่องเล่น เครื่องฝึก เครื่องอยู่ของเจ้าของเอง เฮ็ดไปเฮ็ดมาก็รู้ธรรมเห็นธรรมเอาเองดอกนา นี่สอนนี่มาสอนให้เป็นเลยเด้ บ่แม่นว่าอย่าลืมภาวนาเด้อ ซื่อๆ เด้ ไปฝึกนำเขา เขาอยู่หั่นอยู่นี่ โอ้ย กุลีกุจอหาให้คือหยังนี่ แล้วก็บ่ได้สนใจอิหยัง ถ้าพวกบ่สนใจบ่ฟังมา เอา เพิ่นคือบ่มารดน้ำมนต์ให้เฮานั่น มึงจะมาเด้ แม่นบ่ล่ะ ผูกคอตายพุ้นจั่งสบาย จั่งบ่ได้ยากเนาะ มันมีผู้ใดแก้อิหยังให้ไผได้ ตัวเองบ่แก้เอาเอง เฮ็ดเอาเองตั๊ว นั่นแหล้ว นี่คือเอาอาการผรณาปีติมาใช้ประโยชน์ในการปรับธาตุในตัวเอง มันดีเด้ เฮาค้นเอาวิธีนี้มาใช้ได้ เห็นบ่ล่ะ ไผสิบ่กล้าเว้าแบบนี้เดี๋ยวนี้ มันดีเด้ที่ว่าเฮ็ด สอนให้เป็นเอาเองโลดนี่ แม่นบ่ล่ะ นั่นแหล้ว ยังรู้จักว่านำสิ่งนี้มาใช้ประโยชน์กับกาย เพื่อบ่ให้ความเจ็บปวด เพื่อบ่ให้ความทุรนทุรายแหม แต่ว่าบ่พ้นตายดอก ตายคือเก่าเนาะ ฝึกเป็นหรือบ่เป็นก็ตายคือเก่านั่นแหละ แต่ว่ามันต่างกัน พวกเจ้าสิตายด้วยความกังวลเดือดร้อน และเป็นทุกข์ พวกเจ้าก็พุ้นละ แต่คนที่ฝึกแนวนี้ เป็นฌานทรงฌานเจริญฌานของตัวเองอยู่เดียวนี่ มันไปทัศพรหมโลกพุ้นเด้ มันบ่ธรรมดาเด้ แล้วเฮ็ดเล่นไปเล่นมาก็บ่บรรลุหยังก็ไปพรหมโลกดอก มันสิฌานโลกีบ่โลกีก็ซ่าง หิแหมงก็ซื่อมันซื่อแหมเนาะ สะออนอิหยังเด้ แล้วมาฝึกให้มันเป็นซะก่อน มาพิสูจน์ซะก่อน บ่แม่นไปฟังแล้วไปคาดคะเนดนเดาเอา ทั้งๆ ที่ตัวเองก็บ่เป็นเนาะ เฮาเป็นทุกอย่างเด้ เฮาจั่งเว้านี่ ถ้าบ่เป็นบ่เอามาเว้ามาบอกมาแนะเด้ เอาผรณาปีตินี่ แค่ทรงฌานโดยการจับจุดอารมณ์ แล้วก็สูบลมหายใจเข้า ให้มันเย็นเข้าไปในกลางระหว่างสมองได้ ลึ้มลึกเข้าไปในกระดานหน้าผากได้นี่ พวกเป็นไมเกรนมันเซาเบิดตั๊ว ในอาทิตย์เดียวเท่านั้นเด้ล่ะ ให้เฮ็ดครั้ง มื้อหนึ่งเฮ็ดจักสามสี่เทื่อ เทื่อละ 2-3 วินาทีหนึ่ง แต่มันเป็นแล้วเนาะ พวกไมเกรนก็ดี บ่แม่นว่ามาเฮ็ดเอาเทื่อเดียวนะ คือบ่เป็น บ่เซาดอก บ่แม่นแบบนั้น ก็เฮ็ดไปจักอาทิตย์หนึ่ง พวกซุมหมู่นี้ เลือดสมองตีบ เลือดในสมองตีบ หรือโรคเกี่ยวกับประสาทอิหยังก็แล้วแต่เถอะ เฮ็ดไป โรคมะเร็ง โรคมะเร็งลำไส้ มะเร็งมดลูก มะเร็งหยังก็เฮ็ดไป มะเร็งกระดูกหมู่นั่นแหละ เฮ็ดไปตายนั่นแหละ แต่ว่าพวกเจ้า ผู้ใดเฮ็ดผู้นั้นก็รู้ตัวว่ามันบ่เจ็บบ่ปวดแนวใด แม่นบ่ล่ะ เพิ่นบอกซื่อๆเด้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ มะเร็งกระดูก มะเร็งหัวใจหยังก็แล้วแต่ ได้ทั้งนั้น โรคหัวใจหมู่นี้ได้เบิดนั่นแหละ ไขมันอุดตันหมู่นี้ได้เบิด เฮ็ดสะเทือนมันคลายของมันเองดอก เฮ็ดไปมันก็แนะนำไปอยู่ บางคนก็เหื่อหน้าผากออก เป็นหยัง บางคนก็เหื่อหน้าอกออก บางคนก็เหื่อหลังออก เป็นหยัง บางคนก็บอกแบบแนะให้เบิด แม่นบ่ล่ะ มันคือเป็นจั่งซั้นจั่งซี้ เพิ่นก็บอกแก้ให้เกิดความเข้าใจ บ่ให้หวาดกลัว บ่ให้ระวัง บ่ให้ระแวง บ่ให้กังวลเรื่องนั้นเรื่องนี้ ก็บอกเบิดตั๊วเนาะ นั่นแหล้ว แม้กระทั่งว่า เฮ็ดจั่งใดเฮาสิดึงคำว่าอุพเพงคาปีติมาเฮ็ดให้ตัวเองลอยได้พร้อม พุ้นน่ะ ปีติทุกอย่าง ปีติทุกชนิด สามารถมาใช้ประโยชน์แต่ละโลก แต่ละธาตุ แต่ละอันได้ จากบัดนี้ นั่นแหละ ปีติแต่ละอย่างสามารถที่จะนำมาใช้ประโยชน์ในกายได้ ล้วนแล้วแต่ว่าเกิดจากการทรงฌานเจริญฌาน จิตนั่นล้วนแล้วแต่อยู่ในอารมณ์อันเป็นกุศล ทรงอารมณ์เป็นกุศลเบิดน่ะ เฮ็ดจั่งซี้ ถ้าบ่กุศลมันบ่เป็นไปเด้ เอาล่ะ บัดนี้พวกนั้น อุพเพงคาปีตินี่ เป็นดุจดังว่ากายลอยขึ้น เฮ็ดจั่งใดเฮาสิลอยได้จริงๆ เฮ็ดจั่งใดเฮาสิยกขึ้นได้จริงๆ ถ้าสิจับเอาความรู้สึกของอุพเพงคาออกมาใส่ ก็ใส่บ่ได้ เพราะว่ามันมีแต่คิดลอยแหม ลอยแหม แม่นบ่ คนมันมักง่ายเนาะ ก็ยังมีกุศโลบายบอกให้อยู่ นั่นแหล้ว ใส่กุศโลบาย ใส่คาถานี่เด้อ จุลคันธา หรือมหาคันธาก็ว่าไป ผู้ใดอยากได้ก็มาเอานำเณรต้นนี่ นี่หลวงพี่ต้นนี่แหละ จั่งซี้มึงได้แล้วบ่ บอกมึงบ่เบิดเด้ มึงจักบ่กักไว้ แต่ผู้ใดเฮ็ดแบบนี้ได้ลอยได้ ก็สิไปถามเอานำผู้นั้น ขี้โกงเด้ อยากว่า ที่จริงมันเป็นแค่กุศโลบายซื่อๆดอก ผู้ใดจับความรู้สึกตอนมันว่าเป็นดุจดังว่ากายลอยขึ้นได้จริงๆนะ จับความรู้สึกนั่นแหละ ก็แช่ความรู้สึกนั้นไว้นะ แต่ว่านี่มันบ่จักวิธี ก็เลยต้องใส่คาถา จักว่า ก็เลยต้องใส่คาถา หรือคำบริกรรมนั่นแหละ เดี๋ยวสิว่าขังเขิงหามึงอีกละ คาถาก็ดีเนาะ ใส่คำบริกรรมเป็นกุศโลบาย ให้มันปล่อยวาง ที่จริงมันคิดไว้แล้ว เอิ้นว่าวิตกเอาไว้แล้ว ว่าสิใส่ความรู้สึกของอุพเพงคาปีตินี่เฮ็ดให้กายลอยเด้ เขาก็เฮ็ดอยู่เด้ล่ะ นั่นเด้ หัวแตกขึ้น บ่เป็นหยังดอก หัวแตกก็เลย ว่าพอถึงกะโหลกหัวมันดอก เป็นหน่อยหนึ่ง ให้มันเลื่อนนี่แหละเว้ยเนาะ นี่แหละ มาฝึกเอาตัวนี้นะ จิตเบา กายเบา เป็นดุจว่ากายจริงๆลอยขึ้น มันสิมีช่วงขณะหนึ่งที่จับได้ดอกนา ที่นี่ที่สุดของการใส่อุพเพงคาปีติ คือทำให้กายลอยไปลอยมาไปในที่ต่างๆได้ เอาตัวเอง เวลามันเกิดภัยต่างๆขึ้น ตามเขาตามป่า หรือตามใดก็แล้วแต่เถอะ เฮาสามารถลอยออกหนีได้ตัว เห็นบ่ พระโมคคัลลายังลอยได้เนาะ เพิ่นบ่ได้มานั่งหลับตาเข้าฌานเข้าเชนอีหยังเด้ ของเพิ่นฝึกจนเพิ่นชินชำนาญแล้ว เพิ่นก็ใช้วิธีของวืดไปเลยเด้ล่ะ จั่งซั้นแหละ เป็นเครื่องอยู่เด้อ บ่ได้ให้เป็นฤทธิ์เป็นเดชอีหยัง ไผสิเอิ้นว่าฤทธิ์ว่าเดชว่าหยังก็เอิ้นไป แล้วแต่ไผสิให้ความหมายกับมัน ส่วนเฮาเป็นเครื่องเล่น ของเล่น ของเล่น กีฬาสมาธิ ก็ว่าไป เรื่องเครื่องเล่น ฝึกไปนี่เอาอุพเพงคาปีติ บัดมันสิลอยอีหลี มันวือๆขึ้นเด้ แต่สิเกิดอันเรียกว่าขุททกาปีติ ขนลุกขนพองสยองเกล้าก่อนนั่นว่าวือๆ คุมตัวนั้นให้มันได้ คำว่าคุมบ่แม่นแนวอื่นเด้ คือวางจิตเป็นกลางกับอาการที่มันเกิด เรียกว่านี่เด้อ วางจิตเป็นกลางกับอาการมันเกิด มันสิเป็นวือๆขึ้น ขนหัวลุกแบบ บ้า มันปานหญ้าคาตั้งสันหลังขึ้นพุ้นเด้ บ่ธรรมดาเด้ เฮาก็วางจิตเป็นกลาง แค่สังเกตความรู้สึกในกายธรรมดานี่ บ่ได้ไปให้ค่า บ่ให้คิด บ่ให้สรุปความเห็นว่าคือหยังเป็นหยัง ผิดหรือถูก ร้ายหรือดีเด้ เบิ่งไปเรื่อย บางทีกายก็สิพองขึ้นมั่ง ถ้ามันมืนตาเฮ็ดโลด มันจั่งบ่ตกใจ เข้าใจบ่ล่ะ ลอยก็คือลอยโลด เฮาเคยจับความรู้สึกนิ่มนวลอยู่กลางหน้าผากได้แบบใด เวลามันลอยก็จับความรู้สึกลอยแบบนั้นแหละ เข้าใจบ่ล่ะ โตมันลอยไปนั่นน่ะ แต่เฮ็ดในกุฏิก่อนถ้าย้าน บางคนว่าถ้าลอยบ่ลงมาเฮ็ดจั่งใดซั่น โอ้ย บ่ทันลอยอยู่ บ่ทันลอยอยู่ ย้านล่ะ โอ้ย มันลอยไปตายอยู่พุ้น มันก็ไปพรหมโลกพุ้นตั๊ว มันคนทรงฌานไปแหม แม่นบ่ล่ะ มันก็ไป แม่นบ่ลอยมันก็ตายอยู่แล้วแหมเนาะ ตายในฌานก็ไปพรหมโลกเบิดละ ไผก็ดี แหละ นี่บอกวิธีลอยเด้อ บอกวิธีให้กายลอยขึ้น บางคนมันสิเป็นวื้อวื้อขึ้นก่อนเด้ เป็นขนลุกน่ะ ขนลุกขนพองสยองเกล้าวื้อวื้อวื้อขึ้น หูอื้อเบิดนั่นแหละ เป็นคล้ายลม แต่ว่าบ่แม่นลม ขนตั้งสังหลังขึ้นคือหยังนี่เด้ บ่ธรรมดาเด้ บัดนี้กายก็เริ่มโยกได้ บัดนี้โยก โยก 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 ถ้ามันยกขึ้นก็ทรงไว้ จักทรงไว้ ผู้ใดเฮ็ดแขนสั่นเป็นแล้ว เฮาทรงแขนสั่นไว้จั่งใดได้ เฮารักษาตอนมันสั่นไว้จั่งใดได้ เข้าใจบ่ล่ะ เฮาหยุดมันก็ได้ เฮาปล่อยมันสั่นต่อก็ได้ แม่ชีน้อยเฮ็ดเป็นแล้วบ่ เวลาเนาะ แขนสั่นเนาะ พยักหน้านะ เอาเบี่ยงออกจากอีนี่ก่อน อีห่านี่ จั่งเห็น นั่นเฮ็ดหน้าบึ้งๆ เป็นตาย้านหลายก็เลย เอาแนวสวยงามให้เบิ่งเนาะ นั่นแหละ เฮ็ด ตอนเฮาแขนสั่นอยู่นี่ หยุดก็ได้แม่นบ่ ปล่อยก็ได้แม่นบ่ นั่นแหละ ตัวนั้นก็ลอยขึ้นมาระหว่างจักปล่อยลอยก็ได้ มันลอยก็ดี ถือไว้ เบิด แม่นว่าบอกชีน้อยอย่างเดียว มันบ่ได้ชื่อว่าน้อยดอก มันชื่อว่าคูณ ชื่อมันบ่ม่วนโพดเลยน้อย ชื่อห่ามันยังคือตาคูณเนาะ มันเป็นชื่อคือคนขี้ร้ายโพดเลย โอ้ บ่อยากเอิ้นมัน เนาะ นั่นแหละ เฮ็ดไป เฮ็ดเล่นอยู่ในห้องผู้เดียวนั่นแหละ เฮาเฮ็ดแขนสั่นได้ แล้วเฮาลองหยุด มันก็หยุด ถ้าเฮาปล่อยสั่นก็สั่นต่อ เข้าใจบ่นี่ อันนี้ก็เหมือนกัน เฮาก็ลองหยุดส่ำนี้ เฮาปล่อยขึ้นก็ขึ้น เฮาปล่อยลงก็ลงเด้ เฮ็ดไป แต่เอาเจ้าของออกจากผากอะ คือเฮ็ดเล่นเบิดทุกอย่างนั่นแหละ อันมั่วตัวไปโลด แต่ว่าอยู่ในฌานนี่แหละ เรียกว่าเฮ็ดเล่นเบิดทุกอย่าง มันสิจับจุดได้อันใดอันหนึ่งดอกนา นั่นแหละ ต้องบอกว่าเฮ็ดเล่นไปเถอะ ส่วนเฮ็ดจั่งใดเฮาสิมีหูทิพย์หรือตาทิพย์ ก็ต้องจับเอา เรียกว่าอาการปีติอันเกิดจาก ไอ้หยังล่ะ ลืมละ ขุททกาปีติ ขณิกาปีติ ผารณาปีติ โอกันติกาปีติ โอกันติกาปีติ แสงสว่างเกิดขึ้น ถ้าผู้ใดจับแสงสว่างได้ ทรงไว้นานๆ เดี๋ยวก็ฮู้เอง ง่ายๆ อันนี้ง่ายๆ สมมุติว่ามันแสงวาบมานี่ จับแสงนั้นเลย เข้าใจบ่นี่ เดี๋ยวมันก็กลายเป็นประกายพรึกเอง ถ้ามันกลายเป็นประกาย ใช้วิธีคิดเอา แล้วตัวนั้นจะปรากฏขึ้นเอง รู้จักบ่ จื่อได้บ่แท็กซี่ จับแสงอันใดอันหนึ่งที่มันทึ่ง ที่มันรู้สึกสะดุดในตนเอง แบบเหมือนเขาที่ว่าเคยเห็นแสงสว่างจ้าเบิดจั่งซั้นจั่งซี้นั่นนะ แล้วก็ให้จำเอาแสงอันนั้นแหละ รู้จักบ่นี่ แต่ว่าบ่ให้หลับตาเด้ ให้มืนตาเฮ็ด เข้าใจบ่นี่ แม้นมันสิเห็นตอนหลับตาก็ช่าง แต่ว่าให้จำเอาเหมือนกับมืนตาเฮ็ดนะ พวกที่เขามืนตาเห็นหลายอยู่เด้ มันว่ามันก็จำเอาเลย หลับตาก็เห็นได้ มืนตาก็เห็นได้ แล้วแช่ไว้จักหน่อยนะ ปล่อยมันหายก็ได้ ปล่อยมันมาก็ได้เนี่ย เหมือนกันกับแขนสั่น ปล่อยสั่นก็ได้ ปล่อยสั่นก็ได้ หยุดก็ได้ เข้าใจบ่ล่ะ จื่อเอาเด้อ เดี๋ยวส่วนมากอันคนย้านผี ผีสิมาเด้ คนย้านผี ผีสิมา นั่นแหละ ให้เฮ็ดไป เฮาจำเอาอยู่ มันจำเอานี่ มันบ่แม่นแค่ภาพจำเด้ มันสิเป็นของจริงเกิดขึ้นมาเลย เฮา บาดนี้มันใช้วิธีนึกได้เด้ รู้จักบ่ เหมือนกันกับแขนสั่น เฮาเฮ็ดหยุดก็หยุดได้ ใช้ความรู้สึกหยุด เหมือนกับมีความคิดปนเข้าไปอยู่ เข้าใจบ่นี่ หยุด มันก็หยุด ปล่อยสั่นก็สั่น แสงนี่ก็เหมือนกัน บาดนี้เฮาจับมันได้แล้ว เฮาคิดว่าให้มันขยาย มันก็ขยายเด้ เข้าใจบ่ล่ะ ขยายใหญ่ขึ้นนะ จากน้อยๆ ส่อกำปั้นนี่ ใหญ่ขึ้น ใหญ่ขึ้น เฮาสิเอาจอเท่าใดก็ได้ทั้งนั้นนะ นั่นแหละ เพื่อทุกๆ คนที่เล่นอยู่ในนี่ ได้อันใดอันหนึ่ง ได้วิธีใดวิธีหนึ่งก็เฮ็ดไปเป็นเครื่องอยู่ของเจ้าของเอง ที่บอกไปรวมๆ หลวงตาเพิ่นว่ารวมมิตร แกงหม้อใหญ่เนาะ บ่แม่นแกงหม้อเล็ก แกงหม้อเล็กคือจ่อลงไปเป็นเรื่องเฉพาะของคนผู้นั้นผู้นั้นนะ แกงหม้อเล็กนี่เน้นย้ำเอาเฉพาะ จ่อเอาสำหรับบุคคลนั้นบุคคลนั้น แต่หม้อใหญ่นี่รวมซะก่อน บาดนี้ทุกคนบางทีมันได้เฮ็ดไปแบบนั้นแบบนี้ โอ้ มันเป็นแบบนี้แล้ว ถืกวิธี อันถืกที่ตัวเองเป็นแล้วก็จับวิธีมัน เพิ่นแนะไว้เบิดแล้ว หันบ่ล่ะ นั่นแหละ จำแสง แสงสีใดก็ตามที่มันถึงนะ พวกที่ บาดนี้เฮาสามารถที่สิรู้ อยากเห็นอิหยังได้ เวลาใดมันก็ได้เอง เข้าใจบ่ล่ะ เหมือนกันกับเฮาทรงฌานโดยการจับจุดอุณาโลมล่ะ นึกเมื่อไหร่ก็ได้เมื่อนั้นโลดบาดนี้ เห็นบ่ล่ะ อันนั้นก็เหมือนกัน ถ้าเล่นคล่องแล้ว เมื่อไหร่ก็ได้เมื่อนั้นแหละ ที่เฮาเห็นอันในตำราว่าเขาเจ้าแสดงฤทธิ์จั่งซั้นสิ เฮาสิเข้าใจว่าไปเข้าฌานสมาบัติ 8 จั่งซั้นสิ บ่แม่นดอก รู้จักบ่ คือวือไปโลดนะ เขาเจ้าก็ลอยก็ลอยขึ้นโลดได้ล่ะ บ่ได้เข้าหยัง แต่ความรู้สึกของเขาเจ้าฮู้ได้ รู้จักบ่นี่ จั่งซี้เวลามึงย่างไป น่วงๆ ขึ้นหน้าผากเลยบ่ล่ะ ก็แบบนั้นแหละ แบบนั้นแหละ เหมือนกันกับเฮาเฮ็ดแขนสั่นนี่ มันก็สั่นขึ้นเลยได้เด้ล่ะ มันสั่นขึ้นเลย บ่ได้เฮ็ดเอาเด้ กูปล่อยมันสั่น มันก็สั่นไปเลยเด้ โยกก็เหมือนกัน กูหยุดไว้เบิดซุอันซื่อๆ เด้ ที่จริงเกิดขึ้นเบิดพร้อมกันนี่แหละ แต่หยุดไว้ นั่นแหละ เฮ็ดไปให้มันฮู้จักดอก ฝึกไปเรื่อยๆ เล่นชินแต่ละอัน แต่ละอันแล้ว มันก็เป็นการละตัณหาอุปาทานไปในโตอยู่ในหั่นแหละ เครื่องเล่นหลายโพดดอกของเฮาเนาะ มันเป็นเครื่องอยู่เพื่อบ่ให้ไปคิดถึงผู้นั้นผู้นี้ คนนั้นคนนี้ตั๊ว เป็นเครื่องอยู่ เป็นวิหารธรรมก็ว่า เป็นเรือนแห่งใจของเฮาก็ว่า เฮาบ่รู้จักเครื่องอยู่ดอก ถ้าบ่อธิบายเพิ่มเติม คนตะกี้ที่บ่ทันได้ฝึก คำว่าเครื่องอยู่นี่ อยู่กับลูก นั่นแหละเป็นเครื่องอยู่เขา เข้าใจบ่นี่ อยู่กับลูก อยู่กับหลาน อยู่กับไฮ่อ้อย ไฮ่มัน สวนยาง ปลูกผัก อยู่กับการหาเงินหาทอง อยู่กับการขายของ อยู่กับคิดถึงผู้นั้น คิดถึงผู้นี้ นี่แหละเอิ้นว่าเครื่องอยู่เขา ก็อาศัยกิเลสตัณหาแหละเป็นเครื่องอยู่เขา มื้อนี้สิเอาผักไปส่งผู้นั้น สิเอาเนื้อไปส่งผู้นี้ มื้อนี้สิไปหาปลาหม่องหั่นหม่องนี้ พวกผู้หญิงก็สิไปปลูกผัก สิไปหดนั่นหม่องหั่นหม่องนี้ นั่นเป็นเครื่องอยู่เขา อยู่กับกิเลส แต่ของเฮาคืออยู่ในตน เข้าใจว่าคำว่าอยู่ในตน อยู่กับอาการปีติอย่างใดอย่างหนึ่ง อยู่ในกายแห่งตน นั่นแหละ กาย เวทนา จิต จิต เวทนา กาย อย่าหนีออกจากกาย ยึดกายเข้าไว้ ยึดก็ยึดความรู้สึก บ่แม่นยึดในลักษณะว่าบ่ตายเด้ เข้าใจว่าล่ะ ยึดความรู้สึกที่มันอยู่ในกายนี่เอาไว้ มันหน่วงหน้าผากก็ช่าง หน่วงบนหัวก็ตาม ระหว่างท่ามกลางอกก็ช่าง หรือบางทีมีแสงสว่างก็จับแสงสว่างไปตามเลย กลางวันก็ได้ กลางคืนก็ดี ได้ทั้งเบิด อย่างว่านี่ อันนี้มากูจับอันนี้ไว้ เข้าใจว่านี่ บ่แม่นเอามือจับเด้ เอาจิตจับพุ้นเด้ ทรงแช่ไว้ เข้าใจว่าทรงไว้ แช่ไว้จั่งซั้นแหละ นั่นแหละ ความรู้สึกโยกจริงๆ เฮาปล่อยให้โยกมันก็โยกเด้ แต่ว่าใส่ความรู้สึกหยุดมันไว้ เข้าใจบ่นี่ ปล่อยให้ลอยมันก็ลอย ปล่อยให้โยกมันก็โยก ขนลุกขนพองสยองเกล้าก็ได้ อิ่มเอิบทุกข์ตื้นตันใจนี่ก็ได้ แต่ว่าทุกอย่างนี่ ตอนนี้อยู่ในระดับ อยู่กลางๆ มัน ถ้าสิใส่อันใดอันหนึ่งดึงมาใส่เลย ความชำนาญ จักความชำนาญบ่ ดึง คำว่าดึง แค่นึกถึงอาการนั้นปุ๊บ มันก็เป็นได้เลย จักว่าล่ะ ฝึกไปเรื่อย เล่นไปเรื่อย พวกกระดาษออกจากผ้า ผู้ใดเฮ็ดหยังบ่ทันออกก็เฮ็ดไป เล่นไป อันนี้บ่ได้ก็เฮ็ดอีกอย่างหนึ่ง อันนี้บ่ได้ก็เฮ็ดอีกอย่างหนึ่ง หั้นนะ ล้วนแล้วแต่เป็นการฝึกจิตให้ตั้งมั่นทั้งเบิด ล้วนแล้วแต่เป็นกุศโลบายในการที่สิละกิเลส ประหารกิเลสทั้งเบิด บ่ได้เฮ็ดเพื่อลาภสักการะ บ่ได้เฮ็ดเพื่อยศถาบรรดาศักดิ์อิหยัง บ่ได้เฮ็ดเพื่อสิล้มล้างอิหยัง แต่ว่าคุมนินตนมันได้ มึงได้กูจะบังคับมึงไป ถ้ามันผิดกูสิผิดเอง กูรับผิดชอบ จักว่าล่ะเนาะ ไม่ แต่พระพุทธเจ้าเพิ่นก็ยังสั่งพระอันสุมาณะ สามเณรสุมาณะ ไปเอาน้ำอยู่สระอโนดาตได้ตัวเนาะ เพิ่นคือห้ามอยู่ เพิ่นคือสั่งเนาะ คือสั่งให้พระโมคคัลลาปราบพญานันโทปนันทนาคราช แม่นบ่ล่ะ แม้กระทั่งสั่งพระนาคิดภาษาคละ เอาแสดงให้เต็มที่เลย แสดงก็จนว่าเบิดนั่นสิแสดง เอาไปเอามาเบื่อแสดง อย่างนี้เขาป้าซ้ำ จั่งซี้เด้ล่ะ นั่นแหละ เดี๋ยวเขาสิว่าเฮาอวด เฮาก็เลยต้องอ้างแม่งเลยนะ เนาะ กูบ่สิเงิดไผเด้ เฮ็ดไป มันยังมีผู้กระเซาะกระแซะเข้ามานะ เฮ็ดบ่เป็นดอกพวกแซะเข้ามานั่นนะ แม่นบ่แท็กซี่ แต่เฮ็ดเป็นมันเว้าเด้ คนบ่ถึงกัน คนบ่ทันได้ฮู้นั่นเว้าเด้ แต่คนฮู้เขาบ่เว้าเด้ นั่นแหละ น้องบ่ได้เงิดผู้ใดเด้อนะ เพราะว่าอยากให้พวกนี้พิสูจน์ คนที่เขามาฝึกอยู่ในนี่ ต้องพิสูจน์ตนเองให้ได้ อยากให้เฮ็ดเอาเองให้มันเป็นเลย อย่าไปเชื่อไผ พวกดูดวงดูดวงมันนั่น การคืบพระ บ่แม่นคืบพระ เดี๋ยวต้องตั้งใหม่ เฮาทดสอบกำลังจิตของเฮาว่าเฮาสามารถมีกำลังจิตขนาดใดในการปกป้องก็ได้ ก็เลยต้องมีวิธีการอธิษฐานจิตใส่ก้อนหิน เอาจับก้อนหินมาปั๊บนี่ อันนี้เว้าอยู่นี่ คนที่บ่เคยเฮ็ดนี่บ่ฮู้จักดอก ขนาดมาให้เฮาเฮ็ดให้เบิ่งอยู่เดี๋ยวนี้ก็ยังบ่จัก นอกจากตัวเองเฮ็ดเป็น เข้าใจบ่ล่ะ คืบนี่มีกระดูกอยู่ข้าง กระดูกสุดอยู่นี่ คืบไปนี่ หนึ่งคืบ คืบสองปุ๊บ มันก็ตรงกันเป๊ะ เห็นบ่นี่ นี่นิ้วมือนี่ เอานิ้วกลางนี่ คืบไป ยามใดมันก็ตรงเป๊ะ ถ้าเอาของใส่ไว้ในนี่ หรือเอาไว้ข้อสองก็ได้ ข้อสามก็ได้นี่ ได้ทั้งนั้นแหละ แล้ว ถ้าเฮ็ดให้เบิ่งมันก็สิว่าเฮาเฮ็ดเอา เฮาถอยหน้าถอยหลังแม่นบ่ ถ้าตัวมันเฮ็ดเอาเองเป็นนั่น มันสิบ่มีฮอดคำอธิบาย แม่นบ่ล่ะ นั่นแหละ ให้มาฝึกเอาเองเป็น ล้วนแล้วแต่เป็นการทรงฌานเจริญฌานทั้งเบิดนั่นแหละ อาศัยสิ่งนี้เป็นเครื่องอยู่ เป็นเครื่องเล่น เป็นความอัศจรรย์หลายอย่างเด้เนาะ พิสูจน์เอาตัว ที่เว้านี่เว้ามาท้าทาย เชิญท่านเข้ามาดูเองเถิดเด้นี่ จักบ่ล่ะ เชิญท่านเข้ามาดูเองเถิด เชิญท่านเข้ามาฝึกเองเถิด เชิญท่านเข้ามาพิสูจน์แล้วก็ด้วยตัวเองของพวกท่านทั้งหลายเถิดเด้นี่ ว่าเฮาสอนได้ เฮ็ดได้ แต่ว่าเฮาบอกอยู่ทางนอกพี้ นั่งบอกกัน เอาเฮ็ดแบบนี้ แบบนี้ แบบนี้ แต่มันเป็นได้ เอา พวกเจ้าสิอธิบายว่าจั่งใดเนาะ นั่นแหละ ที่เว้านี่คือท้าทายว่าเชิญพวกท่านมาดูเองเถิดเด้นี่ แล้วบ่แม่นเฮาว่าดีๆเด็ดๆหยังดอก ภาษาของเล่น ของกานี่แหละเนาะ บางคนว่า โอ้ย อัศจรรย์หลาย ของเล่น ยิ่งกว่านี้อีกก็มี แต่สิเฮ็ดกระดาษออกจากผ้าก็บ่แม่นเป็น 10 มื้อบ่จั่งออก จั่งซั้นแล้ว ทุกคนพิสูจน์ได้เบิดตั๊ว เฮ็ดได้เสมอกันก็ยังว่าอยู่นะ หลายอันหลายอย่างที่แนะนำให้เป็นเครื่องอยู่ มันจั่งบ่เหงาเนาะ จั่งบ่เหงา คือพระ คือก้อนหิน อธิษฐานจิตตัวเองลงไป ถ้าอธิษฐานบ่เป็นก็ใส่คำบริกรรมนะโมพุทธัสสะ ใส่ก้อนหินแล้วค้างไว้ แล้วก็คืบไป หรือผู้ใดสิว่านะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตตายา ค้างไว้ เข้าใจบ่ นี่ อันนี้ เฮาเฮ็ดบ่เป็นซื่อๆเด้ เลยบอกว่าให้ใส่คำบริกรรมหรือคำคาถา เข้าใจบ่นี่ คำว่าคาถานี่บ่แม่นว่าไปขลังเด้ มันขลัง มันเกิด เกิดสำเร็จได้นี่ เกิดฤทธิ์เป็นสำเร็จได้นี่ คือกำลังจิตของเฮาเอง จักบ่นี่ มันใช้ประโยชน์หยัง ถ้าคนทรงฌานเป็นกลางอยู่ตลอด เพียงคนเฮานึกถึงเฮาซื่อๆนี่ มันเชื่อมกัน เข้าใจบ่นี่ เหมือนกับคนโทรมาหาเฮานั่นแหละ โทรศัพท์มาหาเฮาปุ๊บ เกิดเรื่องร้ายหรือดีอิหยังก็ว่าไปนะ สิ่งที่เฮาอธิษฐานจิตไว้นี่ มันสิพุ่งไปเอง เข้าใจบ่นี่ บัดนี้เอาเทียบเอาง่ายๆ คือจั่งเฮาเห็น เขากำลังสิเอาค้อนฟาดกันนี่ อยากบ่ เฮานึกให้ตัวนั้นไม่เคลื่อนที่ไปได้ก็ได้ เข้าใจบ่นี่ หรืออย่างเช่น บัดสิเว้าเรื่องนิทานเก่า พอได้เปรียบเทียบ เพราะว่ามันมีในบันทึกอยู่ พระพุทธเจ้าเฮานี่สิมาเยี่ยมลูกสาวเพิ่นนี่ หมายถึงลูกศิษย์เพิ่นนั่นแหละ เป็นพระโสดาบัน แต่ว่าผัวนี่เป็นนายพราน เข้าใจบ่ ผู้นี้มีหน้าที่ออกไปหาอยู่หากิน เขาก็ไปจับกระแตกระรอก ไปจับกระต่าย หรือหาของป่า พอได้ แต่ผู้เมียเป็นโสดาบันบ่ฆ่าเด้ ผัวต้องฆ่ามาแต่ป่า จั่งมาเฮ็ด จั่งคั่ว เข้าใจบ่นี่ มื้อหนึ่งพุทธเจ้าว่า ผู้เมียนี่คือสิอธิบายเรื่องนั้นเรื่องนี้ให้ผัวพอเข้าใจแล้วล่ะ พอสิโปรดได้ดอกมั้งนะ เพิ่นก็เลยมา มื้อนั้นเพิ่นก็เลยปล่อยสัตว์ที่มันติดในบ่วงในแห้วเขานั่นน่ะ ปล่อยออก แล้วเพิ่นปล่อยแล้วเพิ่นเลยขอแลกชีวิต เข้าใจบ่นี่ ถ้านายพรานนี่สินำไปเป็นอาหารแกงหรือเนื้อ ก็ให้เอาไปได้เลย ขอแลกชีวิตกับสัตว์ที่ติดอยู่ในกับดักอันนี้ เพิ่นก็เลยเอาขาเพิ่นไปใส่ถ้อยแทนบ่วงนะ นายพรานนี่ก็มาติ มาเรื่อยๆ มาเห็นแล้วก็เว้ากันทีแรก เพิ่นก็เว้าบอกว่า นายพราน สัตว์ของท่านติดอยู่ในบ่วงอันนี้ เพิ่นบ่จักพระพุทธเจ้าดอก เฮาตถาคตได้ปล่อยไปแล้ว แลกชีวิตไปแล้ว ถ้าท่านต้องการชีวิตของตถาคต สิเอาไปทำแกงทำอาหาร หรือเอาไปเป็นโทษทานเนี่ย ก็จงเอาเถอะ มันบ่สูนเด้ จักว่าล่ะ นายพรานมันโมโห ยิง ยืดธนูขึ้น โกงคันธนูขึ้น โดยคำคาถาที่เขาเจ้าเขียนไว้เนาะ สัตถาธนุง อากทิตุง วิสัชเชตุง นาทาสิ นี่คือคำคิด เปรียบเทียบ สัตถาธนุง อากทิตุง วิสัชเชตุง นาทาสิ ขอลูกธนูจงอย่าแล่นออกจากแหล่ง ความหมาย นี่เป็นคำคาถา ที่จริงเพิ่นบ่ได้เว้าคาถาดอก แต่ว่าคนบ่เข้าใจเลยว่าจั่งซี้ เพิ่นก็นึกซื่อๆว่าจะลูกธนูจงอย่าวิ่งออกจากแหล่ง เข้าใจบ่นี่ มันก็หยุด มันก็ค้างอยู่จั่งซั้นน่ะนะ ลักษณะนั้น มันบ่ออกไป อันของพวกเฮาก็แค่อธิษฐาน ใส่กำลังจิตที่มันตั้ง ที่มันมีกำลังในการทรงฌานไว้แล้ว สมมุติว่าเขาสิฟาดค้อนใส่กัน ขออย่าให้ถืกคนนั้นเด้อ เข้าใจบ่ล่ะ มันก็เหวี่ยงของมันออกเองเด้ นี่มันก็เหวี่ยงของมันออกเอง นั่นแหละ มันก็ซ่อยได้หลายอย่างอยู่เด้ เหมือนกันแหละกับว่าคนที่ยังไม่ถึงอายุขัย ทหารเขายิงกัน คนที่บ่ทันถึงอายุขัย จักบ่นี่ ขอให้ปลอดภัยอันตราย แม้ว่าถึงอายุขัยแล้ว แต่ว่ายังมีประโยชน์ต่อพุทธศาสนา ก็ขอเพียงเป็นแค่บาดเจ็บ จักบ่ รักษาชีวิตไว้ แล้วอันอื่นๆคือบ่ถืกเลย จักบ่ล่ะ อันแนวนี้เฮาก็เฮ็ดของเฮาอยู่แล้ว นั่นแหละ คนที่ยังบ่ทันถึงอายุขัย จักบ่นี่ ก็อธิษฐานแบบนี้ไว้นะ คือเขายิงกันนั่นแหละ ในไทยเขมรนี่แหละ แคล้วคลาดปลอดภัยหลายกว่าอยู่เด้ล่ะ เห็นบ่ล่ะ แต่ว่าเมื่อถึงอายุขัยแล้ว เฮาบ่อาจสามารถต้านทานได้ จักบ่ กับอีกอย่างหนึ่ง แม้นถึงก็ช่าง ถ้าเกิดว่าเขายังจะเป็นประโยชน์ต่อชาติศาสนา พระมหากษัตริย์ ก็เขาว่าเพียงแค่ว่าบาดเจ็บมันนา เข้าใจบ่นี่ อันแล้ว แต่ว่าเฮาก็ต้องป่วยแทนในจักหน่อย นี่ จักบ่ล่ะ คนเฮาก็ต้องเป็นธรรมดา ตัวเฮาตัวเองเอาไปรับแทน จักบ่ ตัวนั้นมันก็เลยมาลงที่กาย มันต้องมาลงที่ตัวกายเฮา นั่นแหละ ก็ป่วยแทนในจักหน่อยนั่นแหละ บ่พอสิตายย้อนดอก เลินๆ ก็ อดเอานั่นละเว้ยเนาะ ตาสิน ให้มันเลินในจักหน่อยละเว้ย นั่นแหละ เป็นธรรมดา อันนี้ก็เป็นอจินไตยอยู่ แต่ว่าบ่จินไตยดอก ถ้าผู้ใดฝึกได้เฮ็ดได้ปึ๊ด จักว่าล่ะ แต่ต้องอาศัยการฝึกให้ชำนาญซะก่อนเด้ เฮาขึ้นไปสู่ที่สูง เฮาก็นึกลงไปเลย จักว่าคุมบ่ไหวเลย คนที่ถึงอายุขัยแล้วบ่อาจสามารถเปลี่ยนแปลงได้ ก็ต้องเป็นไปตามธรรมดา มีกรรมต่อกันของเขาก็เรื่องของเขา เฮาก็ต้องปล่อยพวกนั้น แต่ที่บ่ถึง หรือมันสิเป็นกรรมต่อกันจั่งซี้ล่ะ ก็อธิษฐานลงไปได้ จักบ่ล่ะ นึกๆ คำว่าอธิษฐาน บ่เป็นตาขลังโพด คำว่าอธิษฐานนี่เนาะ นึกคลุมไว้ซื่อๆ มันก็ปกป้องของมันเองนะ นั่นแหละ หลายอย่างมันเฮ็ดได้อยู่เด้ล่ะ พระโมคคัลลารักษาชีวิตและทรัพย์สินของเศรษฐีนั่นก็ได้ เห็นบ่ เฮาบ่เทียบเพิ่นดอก แต่ว่าเอามาเว้า เพื่อให้เกิดนัยยะ เพื่อให้เกิดว่ามันมีในตำราเล่มใดซื่อๆ จักว่าล่ะ เป็นจั่งซั้น มันมีอยู่แล้ว พุทธเจ้าสิไปโปรดเอาคนทุกข์คนยาก แต่ว่าได้รับนิมนต์ของผู้นี้ไว้แล้ว เลยสั่งให้เขาเปลี่ยนใจให้ อยากว่า เลยให้พระโมคคัลลานี่ไปเปลี่ยนแปลงให้ ว่าคนผู้นี้ ถ้าบรรลุธรรมแล้วก็บ่เป็นหยัง แต่คนผู้นี้ หมายถึงผู้เพิ่นสิไปโปรดเอาคนยากคนจนนี่ ถ้าพุทธเจ้าแสดงธรรมหรือเขาได้ใส่บาตรแล้ว เขาก็สิได้บรรลุธรรมและบ่ตายพร้อม เห็นบ่ คนทุกข์คนนี่ แต่ว่าเศรษฐีนี่ใส่บาตรเป็นประจำอยู่แล้ว หรือนิมนต์พุทธเจ้าไปฉันที่บ้านเป็นประจำอยู่แล้ว ก็เลยไปขอแลกเปลี่ยน แต่ว่าให้พระโมคคัลลาไป พระโมคคัลลาก็ว่า ด้วยเหตุอันจำเป็น ขอแลกเปลี่ยนได้บ่ ให้ท่านได้เต็มใจในการแลกเปลี่ยน มีหญิงคนหนึ่งเป็นคนทุกข์ยาก พระศาสดาสิไปโปรดเอา เว้นไว้จากผู้อื่นบ่อาจสามารถ มีพระศาสดาผู้เดียวเท่านั้น สงเคราะห์อนุเคราะห์เขาแหน่ เปลี่ยนมื้อ เข้าใจบ่ล่ะ มื้ออื่นนี่ เจ้าเอามื้อฮื้อซะ เพราะของเจ้าก็มื้ออื่นนั่นแหละ แล้วพรุ่งนี้พระศาสดาไปสงเคราะห์กับหญิงคนหนึ่ง อันเป็นคนทุกข์ยากลำบาก ของท่านจงเปลี่ยนใจเป็นพรุ่งนี้ได้ไหม หากข้าพเจ้าตายก่อนเด้ นั่น จะทำเช่นไร พระโมคคัลลาบอกว่า เรื่องการรับประกันชีวิตเรา พระโมคคัลลาจักรับรองให้ไม่ให้ตายในพรุ่งนี้ หากสมบัติของข้าพเจ้าถูกแผ่นดินถล่มหรือลมพัดไฟไหม้ ข้าพเจ้าจักเอาอะไรไปนั่นก็ เราจักเป็นผู้ปกป้องคุ้มครองให้เอง เพิ่นรับรองให้ มีสิ่งหนึ่งที่เรารับรองไม่ได้ คือท่าน คือศรัทธาท่านเอง อันนี้มันบ่แม่นแนวบังคับกันได้ เข้าใจบ่ล่ะ ชีวิตเพิ่นก็ปกป้องให้ได้ บ่ให้ตายในมื้ออื่นมื้อฮื้อนั่นได้ ทรัพย์สมบัติเพิ่นก็ปกป้องให้ได้ บ่ให้ฉิบหายโดยไฟ โดยน้ำ โดยลม โดยโจร โดยทุกอย่าง แผ่นดินถล่ม หรือสัตว์เดรัจฉาน อันเป็นยักษ์ ไอ้เป็นนาคลักไป หรืออันเป็นทั้งมนุษย์และอมนุษย์ไม่อาจสามารถที่จะนำไปได้ เข้าใจบ่ล่ะ พระโมคคัลลาเพิ่นรับรองให้ เพิ่นปกป้องแนวใด ก็ปกป้องแนวนี้แหละ แนวเว้าอยู่ให้ฟังอยู่เดี๋ยวนี้แหละ จักบ่ล่ะ นั่นแหละ เพิ่นก็ปกป้องให้ แต่ว่าเราไม่อาจสามารถปกป้องศรัทธาของตัวท่านได้ ศรัทธาท่านต้องรักษาด้วยตัวท่านเอง เศรษฐีก็เลยบอกว่า ถ้างั้นเราจะรักษาและปกป้องศรัทธาของตัวเราเอง ขอนิมนต์พระโมคคัลลา คือเพิ่นอนุญาตแล้ว หมายถึงมาขอเปลี่ยนมื้อนะ นำให้พระศาสดาไปสงเคราะห์อนุเคราะห์กับหญิงคนนั้นเถิด นี่ พระพุทธเจ้าจึงไป บ่ล่ะ เพิ่นก็ไปหาหญิงคนนั้นน่ะ แสดงธรรมนั่นนี่ฟังแล้วเกิดได้บรรลุธรรมนั่นเอง นางอันนั้นก็มีอายุยืนต่อไป นั่นแหละ มันก็มีเรื่องราวจั่งซี้แหละ เฮาก็ดึงจากพระไตรปิฎกมาเทียบ มาทดมาลอง มาเทียบ ทดสอบทดลองเอาเอง เฮ็ดอยู่ผู้เดียวนั่นแหละ เฮ็ดหลายอย่างเลย คือถาดข้าวนี่ ถาดใส่ข้าวนี่ มันหมุนอีหลีบ่ ก็ขึ้นไปนั่งแม่งเทิงถาด หมุนอีหลีเด้ล่ะ คงลวง คงลวง คงลวงอยู่ผู้เดียวแหละ เครื่องข้าง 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 ไผสิไปเห็นนำ ของทดสอบอยู่ผู้เดียวเนาะ บางทีก็เอากระโปะ อันแนวเขาเจ้าถูพื้นไม้นะ พื้นไม้ แล้วก็เอา เอากระดานขึ้น กระดานไม้ บ่แม่นกระดานแผ่นแป้น แต่ว่ามันใหญ่แน่ จักว่า เอาขึ้นไปตั้งเทิงบักพร้าวนั่น มันเป็นจั่งซี้ ต้องตัดเคิ่งแม่นบ่ แล้วก็เฮาก็ไปปาดสอยออกน้อยๆ อยู่นี่ แล้วแผ่นไปตั้ง แล้วก็ไปยืนอยู่ไว้กลางจะอยู่หั่น ก็ค้ำไม้ไว้ซะก่อน เลย แล้วก็ทรงฌานบัดนี้ เฮาสิเอาตัวใดหมุน เอาใส่ตัวหมุนเว้ย ก็ใส่ตัวหมุนลงมา หมุนอีหลีเว้ย นั่นแหละ ฝึกหัดเล่นอยู่ผู้เดียวเด้อล่ะ นั่นว่าซ้ำมันคิดพ้อ เอามาให้พวกเจ้าเล่นนำ อยากบ่ล่ะ หลวงปู่องค์นั้น โอ้ย โคตรพ่อโคตรแม่มึง ยามใดมึงสิหนีจากกู แล้วเหลือใจ ฮ้องขึ้นสุดเสียง หลวงปู่องค์นั้น เฮ้ย เฮ้ย ควงลาง ควงลาง ควงลางอยู่ผู้เดียวล่ะ ก็ได้เคิ่งข้างตึง ต่ำตูมอยู่ว่าซั่นนี่ ยามใดมึงสิหนีจากกู ยามใดมึงสิหนีจากกู ธรรมดาบ่ อ้าว มันอุ่นใจเด้ เฮ็ดอยู่นำผู้ใหญ่ผู้เฒ่าเนาะ ทำท่าไล่หนีซื่อๆ เด้ หังแอบมาเบิ่งอยู่ ย่อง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  เดิกดื่นเที่ยงคืนมาก็ตึงตัง ตึงตังอยู่ เพิ่นก็เดินจงกรมพ่อเพิ่นนั่นแหละ จักเดียวใดเพิ่นละ นี่เบิดนั่นแล้ว มีฮอดแนวนี้เด้ นี่คือพระ คืออันก้อนหินในใจวัน เวลาเพิ่นเลื่อนถาดมาเข้าจักบ่ล่ะ เฮานึกเล่นๆ จักวันหนึ่ง เพิ่นกำลังหยิบเอามาตูดไปเอาเอง ห้วย หมาสีแม่มึง เอาอีกแล้วบาด เพิ่นสิหยิบนี่ ถาดมาเข้า ถาดอันคือเฮาส่งเข้ากัน เฮาก็แกล้งเพิ่นเนาะ ของเฮาอยู่แถวหลังพุ้นเนาะ สุดท้ายแม่นบ่ล่ะ เป็นเณรเนาะ สุกขึ้นหลังมันก็ คิดเอาเด้นี่ มันต้องไป จักบ่ล่ะ นี่แหละก็ อ๋อ ก็คือวิธีนี้เองนั่นแหละ เพิ่นกำลังสิจับ เลื่อนไปปาดมัน วากใส่เฮาอีก ตากขึ้นไป เหลียวสังเงียงเบิ่งเฮา โอ้ย บาจีแม่มึง จับได้มึงสิหนีจากกูล่ะ ตูดมาให้บัดนี้ จับไว้ จับไว้ก็เอาละบาดนี้ เบิ่งดู ไผสิ มึงสิเก่งส่ำพ่อมึงบ่ ก็ว่าเด้บาดนี้ ก็จับเอา จับเอาล่ะ แกล้งเพิ่นซื่อๆ นั่นแหละ บ่ได้มีอิหยัง แต่อยู่บ่ได้อยู่หลายองค์ดอก ห้า นั่นแหละ หกกับเจ้าของเอง ทั้งเทื่อก็สาม แล้วแต่สิเฮ็ดเด้ ทั้งเทื่อก็เฮ็ดฝนตกใส่เด้ สู้กัน ทดลอง ม่วนตัวเด็กน้อยเฮ็ดเนาะ เพิ่นบ่ว่าดอก เฮาเป็นเด็กน้อยเว้ย ได้อยู่ แล่นบ่ทันเฮาดอก มีการล่ออีกต่างหากเด้ จ้างก็แล่นบ่ทันดอกเด้ ธรรมดาบ่ นั่นแหละ เฮ็ดเล่น เฮ็ดหัวไปเด้ ของพวกนี้ ไม่ หลอกหลวงปู่เซ่ ใครตัวเราขึ้นมาอยู่ เฮ็ดผีหลอก ธรรมดาบ่ ให้พวกเฮาไปฝึก ไปเล่นไปนั่นแหละ ทุกสิ่งทุกอย่างมันก็แค่นั้นแหละ บ่ต้องไปซีเรียส เคร่งเครียด เคร่งครัดอิหยังกับมันดอก ฝึกไป กระดาษออกจากผ้าบ่ได้ บ่ทันเป็นก็ฝึกนำกัน ทั้งนั้นไก่มีซี่น้อยฝึกให้ อยากก็ล่ะ อันเรื่องแขนสั่น อันเรื่องโยก อันเรื่องเฮ็ดผ้า เรื่องเฮ็ดต่างๆ เริ่มต้นใหม่ทรงฌาน เจริญฌานโดยการจับจุดอุณาโลม ก็มาให้พวกนั้นเขาอีเกียดังวีกสอนให้ หลายอีดอก อีปุ้งมัน อีเกียดังวีก อีปุ้ง อีชิงวิ่ง โอ้ย อีชิงวิ่งบ่สอนไผดอก อีใดอีก เกียดังวีก อีปุ้ง ไผอีกเนาะ สามคนอยู่เด้เนาะ อีเปรตมันนี่ แต่ว่าอีเปรตมันบ่มีเสน่ห์ปานใดวะ เขาเรียกเห็นแล้วเขาไหว้โลด แต่แม่คันแน่บ่โหดบ่ฆ่าไผ บ่แม่นอีบูด อีหน้าโหดเหี้ยมอำมหิต อีอันอึ้งตึง แต่มันก็เว้าดีๆ อยู่เด้ แต่มันเว้าเนาะ เป็นแต่ว่ามันบ่เว้า หลายคนอยู่ดอกที่ฝึกสอนให้กัน แนะนำกันไปตั๊ว แนะนำกันไปนั่นแหละ เฮ็ดไป คนที่เป็นครู คนที่แนะนำไปนะ ล้วนแล้วแต่เป็นการสั่งสมของตัวเองไปพร้อมเด้ เป็นธรรมทานเด้ จักบ่ล่ะ บ่ให้ไปใจฮ้ายให้เขาเด้ ธรรมทานเด้ มีอานิสงส์เริ่มของในเองอีก ตื่ม เพิ่มเติมที่เจ้าของมีอยู่แล้ว แล้วก็สิรู้จักหลายๆ อย่างในการที่ละตัวเองออก บางคนแสดงความคิดเห็นหลายๆ อย่างเด้ เห็นบ่ เฮาสิวางจิตจั่งใดเวลาเขาแสดงความเห็นกับเฮา เวลาเบิ่งดู มึงสิวางใจส่ำใด เนาะ มันบ่มีหยังสิสอนยากส่ำสอนคนเด้ เห็นบ่ล่ะ บางทีเขาก็เว้าซอกแซกซอกแซกซอกแซก บ่ทันได้เฮ็ดหั้นนะ แล้วเว้าเอาแต่ผลมันน่ะ เนาะ มาทางหนึ่งเนาะ ว้าย โลดเด้ ฝากใส่โลดเด้ ไล่ไปเฮ็ดโลดเด้ ก็เฮ็ดเป็นแล้ว ก็จั่งว่านี่ล่ะเว้ยเนาะ บ่ทันเฮ็ดอยู่ คาดคะเนเอาผล วิตกกังวลไว้แล้ว คือหยังสรุปเอาไว้แล้ว อย่าเพิ่งสรุป คนที่มาฝึกอย่างนี้ เจ้าสิความรู้หลายปานใดก็ซ่าง เจ้าต้องถิ่มความรู้ซะก่อน ถิ่มสัญญา เข้าใจบ่นี่ ที่ได้ยินได้ฟังได้รู้ได้เห็นของผู้อื่นมานั่นน่ะ ตัวเองบ่ทันเป็น เฮ็ดคือคนโง่ๆ แหม ฝึกโง่ๆ เบิ่งลมโง่ๆ แหม อยู่กับลมแล้วก็จับความรู้สึกเจ้าของเอง ถ้ามันเป็นเอาเองแล้วก็จั่งว่ากันน่ะนะเนาะ ถิ่มให้เบิดเด้ ถ้ารู้มาหยังโลดเด้ ฝากไปโลดเด้ เฮาก็เลยจั่งบอกพวกนี้แหละ หาลางเทื่อเขาก็บ่อยากสอน เขาเกรงเนาะ เห็นบ่ ห้วย เฮาก็ ห้วย ถ้ามันเป็นมันบ่มาดอกโลดเด้ อีหลี แม่นบ่แท็กซี่ ถ้าคนมันบรรลุแล้วมันบ่มาดอก แม่นบ่ซั่น มันบ่ทันบรรลุตัวมันจั่งมา พวกมานั่งใครมาให้อวดความรู้หั่น บ่ต้องสอนนี่แม่มัน มีแต่ด่าโลด เว้ย เป็นอรหันต์ดอก กูบ่สอนดอก หนีโลดเด้ นั่นแหละ ผู้ใดสิมาฝึกก็ต้อง อย่าเอาความรู้ อย่าเอาความเห็นที่จดที่จำมา ความรู้จำกับความรู้จริงมันคนละเรื่องกันเด้อ แต่รู้จริงๆ นั่นน่ะ มันก็บวชนั่นแหละ เนาะ แต่บ่ซั่นก็ตายนั่นแหละ สิมีหยัง แล้วเว้าปานอรหันต์ว่าเฮาปะขึ้นไปอยู่ภูเขา โอ้ย ย้านว่าซั่น เอา กวนบรรลุแล้ว อีแม่มึงเอ้ย ลูกเขาอีห่าอยู่เด้ จั่งซั่นเด้ ว่าสิด่ากันแล้ว บ่ได้เกี่ยวกันเด้ และคนที่สิมาฝึกนั่นน่ะ ความรู้พวกเจ้าสิจดจำได้มากปานใดก็ตาม วางไว้ก่อน มันบ่คือความจริง รู้จำกับรู้จริงมันคนละอย่างกันเด้ ถ้ารู้อีหลีละได้จริงๆ มันบ่มาดอก เนาะ มันเบิดงานแล้ว มันถึงที่สุดแห่งพรหมจรรย์ก็ว่าล่ะ เนาะ เป็นจั่งซั่นตั๊ว แหม มากะ เต็มใจให้เขาแนะแน่ละเว้ย เนาะ เรียกว่าถิ่มให้เบิดซะก่อนสิ่งทั้งหลายเหล่านั้น แล้วก็มาฝึกเอา แล้วมันมีหยังอีกนี่ คือก้อนหินก็รู้แล้ว บอกแล้ว เนาะ อาการปีติทั้งห้า เอามาใช้ประโยชน์ต่างๆ ก็บอก ยังแต่มาฝึกเอาล่ะ ผู้ใดก็ดี กับพวกที่อยู่เมืองนอก แต่เฮ็ดบ่ทันเป็นก็ท่องนะมัตถุพุทธานัง นะมัตถุโพธิญาเอาไว้ สงครามเริ่มแล้วเด้ จริงๆ มันเริ่มมานานแล้ว เฮาก็เตือนมานานแล้ว แต่ว่าบัดนี้ย้านนิวเคลียร์ รู้จักบ่ ตัวอื่นๆ น่ะ พอก็บ่ทันได้มีผู้ใดเป็นอีหยังดอก ที่เขาฟัง เขาปฏิบัติตามอยู่ เห็นบ่ล่ะ บางคนก็ทรงฌานอุณาโลมเป็น บางคนก็เข้าสู่ความว่างเป็น มันมีหลายแบบอยู่ แต่ผู้ว่าทันได้เป็นก็ท่องนะมัตถุพุทธานังเอาไว้ อยากว่าล่ะ สมัยนี้เอิ้นว่าคาถานกยูงทอง ที่หลวงปู่มั่นเพิ่นเอามาว่าเอาไว้ ที่จริงมันมีมานานแล้ว บ่แม่นคาถาไผทั้งนั้น เป็นคำความเคารพนอบน้อมพระพุทธเจ้า ซึ่งมีมาหลายล้านพุทธเจ้าแล้ว นี่ บอกต้นเหตุมาจริงๆ ก็เลย แต่ว่าสิบอกที่สุดมันก็บอกบ่ได้ เพราะมันมีมานานแล้ว ทำความเคารพน้อมพระเจ้าไว้ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา เนี่ย ท่องอันนี้ไว้ ทุกมื้อ ทุกมื้อนะ มันก็เลยเกิดกลายเป็นทรงฌานเองดอก มันสิเกิดกลายเป็นว่าเฮาระลึกนึกถึงคำนี่ เกิด มื้อนี้ก็เว้า ยามแลงก็เว้า ตอนเที่ยงก็เว้า นี่ เห็นบ่ล่ะ ทรงแบบใด วิตกก็หมายถึงว่าท่องคำนะมัตถุพุทธานังนี่แหละ อยากว่าล่ะ คิดถึงยามใดก็ว่า กูยังท่องแล้วเว้ยมื้อนี้ เอ้า ท่องอีกก็น่า ท่องอีกก็น่า มันก็เกิดได้เป็นปฐมฌานเองดอก เดี๋ยวมันก็มีปีติเกิดขึ้นดอกนะ หลายอย่างอยู่เด้ ไอ้ปีติมันเกิดขึ้น แต่เฮาบ่ทันอธิบายซื่อ อธิบายจักหน่อย คือคนมาเห็นหลวงพ่อปุ๊บนี่ไห้ขึ้นโลด อยากว่าล่ะ มันเป็นหยังคือเป็นจั่งซั้น นั่นล่ะขณิกาปีติ ปีติเกิดขึ้นเลยเด้ จั่งซี้ เว้าบ่ได้ คิดบ่ออก เป็นฌานสองเลยเด้นั่น จักบ่ล่ะ อึ้งอยู่หั่น เว้าบ่ได้ ทีแรกมีคำถามหลายๆ อย่างคิดมาไว้ มาเห็นซื่อๆ มันก็สะอึกสะอื้นกันโลด นั่นแหละ ขณิกาปีติ ฌานสองเลย อย่าว่านี่ นั่นแหละ ปีติเกิดขึ้นเลย ความคิดเกิดบ่ได้ พวกนี้ มันสิเว้าก็เว้าหยังบ่ได้ มันคาจุกอยู่ในคอ มันก็ไห้โลด แม่นบ่ จั่งซั้นก็มีนะ บางคนก็ขนลุกวือวือขึ้นไปพร้อม แล้วก็จุกอกไห้พร้อมจั่งซี้นะ เป็นปีติสอง เป็นปีติสาม ก็ล้วนแล้วแต่ว่าอยู่ในทุติยฌานทั้งเบิดนั่นแหละ นั่นแหละ ซื่อมันอันนั้น เบิ่งโลดมันอิ่ม มันปัสสัทธิ มันผ่อน มันคลายออกเด้ จักว่า ปัญหาที่สั่งสมสุมมาไว้ ตั้งไว้ว่าสิมาถามเพิ่นแบบนั้นแบบนั้น พอแต่มาเห็นเพิ่นเท่านั้นล่ะ ขนลุกวือขึ้น สะอึกสะอื้นขึ้นเลย มันปัสสัทธิแล้ว จักว่ามันเป็นสมาธิแล้ว มันตั้งมั่นแล้ว นั่นแหละ จั่งซี้ก็มี เห็นซุมื้อล่ะ มื้อนี้ก็หลายคนอยู่เด้ล่ะเนาะ ที่เขาเป็นนั่นนะ บ่ต้องไปตกใจว่าเขา ย้านเขาว่าเจ้าของเป็นบ้าดอก บางคนก็กั้นไว้ บ่ต้องกั้น ปล่อยแม่งเลย จักว่า ปล่อยโลด บ่ต้องกั้น ปล่อย ก้มอยู่กับนั่นแหละ เพราะแต่ คือมันตั้งคำถามไว้ ตั้งแต่ตอนสิมา มันทรงฌานแล้วเด้นั่น จักว่านี่ มันตั้งคำถามไว้นั่น จิตใจมันจดจ่อสิได้เห็นเพิ่นบ่น้อ เห็นบ่ เพิ่นสิอยู่บ่น้อ อุ้ย สาธุเด้อ ขอให้ได้เห็นเพิ่น ขอให้ได้กราบไหว้เพิ่น เห็นบ่ นี่ล่ะทรง มันวิตกวิจารไว้อยู่นั่นน่ะ จักว่านี่ เนี่ย บ่แม่นแต่ว่าสิรู้ลมอย่างเดียวเด้ อันนั้น แบบนั้นก็ดีนี่ จิตมันจ่อ พอแต่มาเห็นขนลุกวืดๆ ขึ้น กราบลง หรือบ่ทันกราบซ้ำไห้หรอก นั่นแล้ว อาการปีติสองอย่างขึ้นแทรกซ้อนกันได้เลย บัดนี้เลยเว้าบ่ได้ก็มี มันเป็นหยังเว้าบ่ได้ มันคิดบ่ออก จักว่า เพิ่นเอิ้นว่าปีติสุขเอกัคคตา มีแต่ปีติอย่างเดียวเกิดขึ้น ที่เว้าบ่ได้เพราะคิดบ่ออก เพราะว่ามันปัสสัทธิมา มันผ่อนคลายปัญหาเบิดแล้ว จิตมันผ่อนมันคลายเอาเองเด้ ที่มันตั้งเอาไว้นี่มันคลายเอาเอง แล้วบางคนมาซื่อๆ ฮอดบ่ทันได้ฝึกหัดหยังซ้ำ สงบล่ะ เป็นสมาธิแล้วก็มี เข้าใจบ่ล่ะ แล้วมันเลยเป็นตามาอยู่เด้เนาะ เอา สมาทาน